หันไปสมมุติสมัญญาจันทานุมาตร พระอาจารย์องค์แรกคือพระอาจารย์สุริยันเสียงพิณ อยู่ฝั่งทางนั้นเด้อแม่เด้อนะ เพิ่นกำลังพนมมืออยู่หั่น ขอถวายหน้าที่ให้พระอาจารย์เพิ่นรับตำแหน่งแสดงหน้าที่ของลูกชายพระเอกนะ แม่นหมอลำกับพระเอกนะ ให้รับตำแหน่งแสดงหน้าที่ของสามเณรนันทกะ สามเณรนันทกะ บวชจูงพ่อ พ่อตาย บวชจูงพ่อบ่คันสิก บัดสิสิกให้แม่มาถามดอกว่าสิสิกมาเลี้ยงแม่ หรือบ่สิกก็แล้วแต่ คิดเอาแล้วจั่งค่อยสิกมาเลี้ยงแม่ แม่เฒ่าหลาย เป็นโรคเป็นภัย อาจารย์สุริยันเสียงพิณ เพิ่นอยู่วัดบ้านวังเจริญ ตำบลวังหินลาด อำเภอชุมแพ จังหวัดขอนแก่น เด้อแม่เด้อ ชุมแพ ขอนแก่น บ้านวังหินลาด บ้านวังเจริญ ห่วย บอกตำบล บอกเป็นชื่อบ้านตัวนี้ บัดนี้ องค์ที่สอง รองลงมา แม่ใหญ่อยู่ตรงกลาง เพิ่นกำลังยิงแข้วอยู่นี่ โอ้ เคียหน้าเคียหลังอยู่นี่ ยิงแข้วบ่ไหว ชื่อเสียงเรียงนามของเพิ่นคือพระอาจารย์แก่นเพชร โสภณเมธี อาจารย์แก่นเพชร หรือหลวงพี่แซมมี่ ให้เพิ่นรับตำแหน่งแสดงหน้าที่ผู้เป็นแม่ เพิ่นเป็นแม่ เป็นแม่ใหญ่ทอง เป็นคนทุกข์ เป็นแม่ใหญ่ทอง แม่ใหญ่ทองมาได้เป็นแม่ของนันทกะ เป็นแม่ของเณรน้อยนันทกะ มันเอาไป เป็นคนขี้โรคนะ โบราณว่าจั่งซี้แม่ แฮ่งทุกข์แฮ่งยากแฮ่งลำบาก แฮ่งมีโรคมีภัย อยู่นำแม่ใหญ่นี่หมดทุกโรค ตับกวดตายนี่ มีแต่โรคแต่ภัย ย่อไปไสบ่ได้ ลงเตียงก็บ่ได้ ห่าลางมื้อบ่ไปฮอดจังหัน โรคขึ้นกองอ้อเยาะคาเตียง สิไปไสส้มปีกคือกันกับยายย่างมานี่ว่าหั่นล่ะ ในนิทานเป็นจั่งซั้น บัดนี้ เพิ่นอยู่บ้านดอนหัน ตำบลชุมแพ อำเภอชุมแพ จังหวัดขอนแก่น เป็นแม่ใหญ่ทองมาเด้อ บัดนี้ เว้าเรื่องคนทุกข์ไปแล้ว หันมาเรื่องคนมี แม่ใหญ่เอ้ย อาตมาภาพเจ้าหลานจันทร์ประจวบ นอนนาบุญ สิรับตำแหน่งแสดงหน้าที่ของแม่ใหญ่เศรษฐี คนมีเงินน่ะ เบิ่งลักษณะก็รู้ดอก คนมีเงิน แม่นนั่งเถียงนาควายโยกเยกเยก ก็มีเงินนะ เป็นเศรษฐี อยู่ในเมืองกาสี บ่ได้เว้าเรื่องอื่นเด้แม่ใหญ่ เว้าเรื่องมีอย่างเดียว คันคนทุกข์ย่างมาใกล้นี่บ่พูด บ่เสวนานำ คันบ่มีแนวใด รับตำแหน่งแสดงแม่ใหญ่ เป็นแม่ใหญ่เศรษฐีสุมาลี ไทบ้านไทเมืองเขาเจ้าให้ฉายาว่าเศรษฐีสุมาลีปากเกี้ยง แล้วเป็นคนปากเป็นปากปลาแดก บ้านเฮาเอิ้นว่าปากปลาแดก ปัตตาวาได้แวะๆๆๆไปโลดนะ เจ้าของร้านจันทร์ประจวบ อยู่บ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม เด้อ เอา ของกับบ่คันเอาไปส่งกะตีจักบาทเนี่ยนะ ตีของในโยม โยม ตีโยมในของ สาธุ สามเทื่อเด้อพ่อ มันจั่งสิได้สามโตเน้นๆ หันโสตะมาเด้อท่าน มาฟังเรื่องในนิทานทรงคุณค่าตั้งแต่เก่า เสียงธรรมโกสัมพีมาเทศน์ให้โยมพวกหมู่เจ้า ศรัทธาเฒ่าได้รับฟัง เทศน์มื้อนี้บ่อาจล่วงคำสอน เช้านี้ก่อนผู้รอฟัง เรื่องนิทานกำลังเริ่ม ประเดิมก่อนวันนี้ สามเณรนันทกะรับหน้าที่ พระอาจารย์สุริยันเพิ่นสิมาจาออกเอ่ย เผยวาจาวาดเว้า ให้โยมเฒ่าได้รับฟัง เว้าเบิ่งดูพี่เณรนันทกะเอ่ย ธรรมิกถา บัดนี้อาตมาภาพได้รับแล้วซึ่งหน้าที่ของสามเณรนันทกะ ดังพระคุณเจ้าธรรมาสน์โน้น พระอาจารย์ประจวบ หน่อนาบุญท่านมาสมมติ เป็นสามเณรในเรื่อง หรือว่าเป็นลูกชาย บัดนี้เพื่อไม่เป็นการเสียเวลาอาตมาภาพ จะหันมาว่าหน้าที่ของตนสืบต่อไปก็มีนากาละบัดนี้ สามเณรนันทกะผู้ทรงศีล ใจถวิลห่วงมารดาไม่รู้หาย แม่ทองมา แม่ทองมามารดาป่วยหลังพ่อตาย 2 ปีปลาย บวชจูงพ่อเข้าสู่เมรุ แสนเสียดายพ่อมาตายวัยสังขาร แม่ก็แก่ทั้งยากจนคนจัณฑาล ไม่เบิกบานไปทางไหนใครก็เมิน บวชเป็นเณรตั้งใจบำเพ็ญพจน์ หวังให้หมดมลทินหนี้สงสาร สงสาร บิณฑบาตเลี้ยงมารดาผู้ป่วยการ สร้างสะพานหวังพ้นทุกข์เพื่อสุขใจ โอ้ย เว้าไทยก็บ่คล่องแล้วล่ะ มันหนาว แม่ใหญ่ ลิ้นมัน ลิ้นแข็ง ให้เว้าลาวซะเถาะเนาะ แม่ใหญ่เนาะ แสงอรุณไขพ้น บนเวหาฟ้าเป็นส่อง รอมารดาแม่เจ้ามาเอาข้าวเศษเหลือ เป็นหยังน้อมื้อนี้แม่เอ๋ย เหตุแนวใด ลูกได้เหลียวแลมองส่องทางตั้งหลายครั้ง แม่เป็นหยังบ่เห็นมาเอาข้าว สั่งมาเป็นแปลกต่างแท้น้อ หือแม่เจ็บป่วยไข้ในเนื้อบ่สบายซั่นบ่ แม่ใหญ่เอ๋ย แต่ทุกมื้อคือบ่เว้น ได้เห็นแม่มาหา เป็นข้าวปลาอาหารเศษเหลือบ่มีเว้น ลูกเณรคอยจัดการให้อาหารกินตั้งหลายอย่าง มื้อนี้สั่งมาเกิดเป็นลายต่าง เกิดสังหรณ์เป็นแน่แท้ หรือเป็นแท้ว่าจั่งใด หรือว่าอีแม่แก่นไท้เจ็บป่วยอาการหนัก โรคเบาหวานลมชักได้ปวดเศียรเวียนเกล้า ทางลูกเณรไปบิณฑบาตมาตั้งแต่เช้าจนฉันข้าวว่าอิ่มหนำ เอ๊ะ หรือว่าความดันเบาหวานลาวขึ้นน้อ ฉันข้าวเสร็จแล้วสิเข้าไปเบิ่งโยมแม่เบิ่งกันนะ เป็นจั่งใด ไปจั่งใดมาจั่งใด แม่ใหญ่เฒ่าเอ้ย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บัดนี้ จบนะโมสามบั้น อภิวันทนวาท กราบพระบาทพุทธเจ้า องค์เงาเปี่ยมพระคุณ คารวะน้อมธรรมภาคดอกคำสอน อีกพระสงฆ์ผู้ทรงศีล ผู้ภาคเพียรขันตรงแนว รัตนังดอกไตรแก้ว สามประการสิงสา 10 นิ้วของผู้ข้าประนมน้อมดอกเนียบเนา บัดนี้ข้าพเจ้าสิได้เล่าดอกคำกลอน เป็นคำสอนพระสัตถาศาสดา องค์ล้ำได้แก่ธรรมที่เรียนแล้วมาเป็นแนวดอกเผยแผ่ ให้แก่ญาติพี่น้องผู้ข้าของดอกบวงกำ ธรรมพระองค์นั้นลึกล้ำยากสิกล่าว พรรณนาผู้ปัญญามหาศาล จงวิจารณ์เห็นแจ้ง สามารถแจ้งดอกไขสี ศาสนีสีกระจ่าง ผู้ปัญญาเบาบาง เช่นดังข้าพเจ้า สิบกพร่องดอกป่องแผ้ว จั่งได้คารวะแก้วขมาโทษจอมไตร ขออภัยอโหสิ บาปอย่ามีมากกว่า จั่งว่าความดอกหมองมัว ในใจสิ้นสว่าง สิ่งทั้งปวงให้จงแจ้ง แสดงได้ดังประสงค์ เอาในตอนนี้ฟังเอาถอน อย่าเหงานอนได้ตั้งเที่ยง ฟังสำเนียงเทศน์สอน ก่อนเล่ไม้สมัย สำนวนก่อนฝากไว้ เสริมใส่คติธรรม นำมาเป็นของขวัญฝากกะโยมเจ้าทั้งหลาย หญิงและชายอย่าฮ้อนฮ้อน ให้สังวรดอกตั้งเที่ยง โลกนี้ยังเบี่ยงแล้ว คุณแก้วสิยัง ศาสนายังบ่สวย แต่คนรวยยังไป แม่ใหญ่ โอ้ย ตามสมัยกาลียุคที่ผ่านมาถึงแล้ว แนวว่าสัตว์ในพื้น มืนตาพอกินเลน เหตุว่าโลกนี้ขอนดอกหุ่นฮ้อนทั่วละแห่ง มืดบ่อยากคุ้งแจ้ง แห่งเข้าบุงตัณหา อวิชชาหุงมีด มืดมนดอกมัวฟาง ข้าแต่นอนในห้องประคองกามกว่ากิลากามราคะใครหมกมุ่นให้มนมอง โลกนี้ตัวขาดพร่อง เนืองนิดบ่โสภา ตากันตาแต่คนเขาหมู่อันธพาลของเนื้อ ผู้ที่มองเห็นแล้ว บ่มีวันเสียของอยู่ ซุมหมู่พวกผู้โลกกะหนีเว้นดอกห่างมันนะ หลายแต่พวกไพบ้านผู้หมกมุ่น โอ้ย นั่นโลกี ผู้เพิ่นหนีสงสาร กะน้อยเดียวที่ไปได้ อุปมาไว้แนวใหม่ ในไฟลุกขชาติ แม่ใหญ่เอ้ย ผู้เป็นปราชญ์หลีกพ้นกะคือ โอ้ย ผู้เป็นปราชญ์หลีกพ้นกะคือดนทอนลำ เอ้ย จังว่าหลายเลือนลำพวกยุ่งเกี่ยว กะมังอุปมาใบหน้าทั่ววานาบางเบื้อง เออ โอ้ว่าเมืองคนนี้โลกีได้ร้อนลุ่ม ไฟตัณหาก็กุม สมเข้าทั่วแผ่นดินนะ จังว่าในเนาะตอนนี้หันมาฟังตอนนี้หน่อย นันทกากำพร้าพ่อ โยมผู้รอรับเรื่อง อย่าเถียงเบ้าด่าเตียกันแม่ใหญ่เอ้ย หลานจานเอสุริยันเทศ โอ้ย ในตอนนี้ สุริยันแดดส่องฟ้า แดดแก่ 3 โมงปลาย แม่ใหญ่เอ้ย ใจกะวนกะวายคิด ดวงนำมันดาแก้ว ตาเว้นสายกายคาม 3 โมงบ่เห็นผู้ จุนเน้นคิดดอกเอาโอ มโนเศร้าบ่ซื่นบาน หรือว่าแม่อยู่บ้านเป็นป่วยอาการหนัก โรคเบาหวานลมสัก ได้ปวดเสียนเวียนเก่า บ่เห็นมาเอาเข้า โอ้ย เห็นตอนสายกะไคแน่ แม่ใหญ่เอ้ย เลยบ่เห็นโยมแม่ มาเอาเข้าและน้ำตะเวนข้ามไปยัง เอ้ย ใจของฉันมันโลด ขาดอ้างม้าง ปั่นป่วนมันสมอง เออ แสนสิของบ่มีไหว สิด่วนไปให้ถึงบ้าน สิมีการจำต้องแนวใดต้องไปเบิ่ง ถึงสิดีและฮ้ายอยากหมายรู้ว่าเรื่องราว ว่าแล้วรีบฟังฟ้าวตกแต่งอาหาร เออ มีของหวานของคาวคู่สู่อันจัดเตรียมไว้ แนวสินำไปให้มารดากินได้จัดแจง นันทกะได้ตกแต่ง โอ้ย มีของกินและมากมาย ของเคี้ยวใส่กระเซิงนะ หาลังเทื่อจนได้เงือกเธอเลอ จิตละเมอ โอ้ย ลืมหลงแม่ใหญ่ ใจพะวงคะนิงนำแม่พระพรหมอยู่ทางบ้าน ว่าสิเห็นคนพายกายมา พอสิได้ดอกถามข่าว ก็เลยมิดอ้อยจ้อย บ่มีได้ดอกผ่านทาง คิดบ่มีลดล้าง บ่มีวางทางหัวใจ แสนอาลัยคะนิงนำแม่พระพรหมผู้บุญเกล้า ไปกราบลาหลวงตาเฒ่าประนมกลอน ก้มกราบเรียนให้ทราบทุกด้านตามเบื้อง ดอกบ่เบียงบางแม่ใหญ่ กราบลงอีกสามครั้งเอิ้นสั่งหลวงตาเถร สามเณรหันหลังเอิ้นสั่งลาหลวงตาเฒ่า เอาแล้วถือเอาเป็นตัวเขา เดินซ้ำๆ พองวิ่ง แล่นแสนเป็นห่วงแม่เจ้า ย้านหิวข้าวกะพองกัน สาธุ โอ้ย ขอให้คุณแม่นั้น อย่ามีเหตุดอกแนวใด อย่ามีอันเป็นไป ให้อยู่เย็นดอกหายฮ้อน พอดีมาถึงเฒ่าถึงอันตุ่นบ่อนเคยอยู่ เห็นนอนโขดจีกูหัวใจเศร้า เก่ามาดูนั่นละนำ สัตว์ไทย นะ โอ้ย น้องเด้อ โอ้ย แม่เอ้ย จักว่าเป็นหยังมานอนห่มผ้าเป็นตาหนาวแท้เนาะแม่ ได้ยินเสียงสามเณรลูกชายบ่แม่ครับ บัดนี้อาตมาภาพจะได้เดินหน้าที่ของแม่ทองมาสืบต่อไป มีเนื้อในใจความว่า แม่ทองมาหญิงม่ายอยู่บ้านนอกขอบเขตเมืองกาสี ส่วนสามีตายไปแล้วได้ 2 ปี นักทวีไม่มีใครจะพึ่งพา มีลูกชายนันทกะได้สละบวชเณรบำเพ็ญศีล บิณฑบาตเลี้ยงมารดาเป็นอาจิณ ทุกอย่างสิ้นไม่มีใครจะเหลียวแล แม่ทองมาเน่าอยู่บ้านอาการดอกเป็นตาง ย่างบ่ไหวโรคแทรกซ้อน นอนบ่ได้ว่าอิ่มตา ตื่นขึ้นมายามมื้อเช้าได้นั่งเจ้าเหงาหงอย ลูกผู้คอยอยู่วัดสิส่งทางแลจอง นอนห่มผ้าอยู่ในห้องยินเสียงเอิ้นมาใส่ ยายเอ้ย ข้อยก็เจ็บป่วยไข้ในเนื้อบ่สบาย บัดใดแท้นึกว่าตั้งแต่ผู้ใด บัดใดแท้ลูกเณรตั๊ว ว่าจั่งใดน้อลูกเณร เจริญพรโยมแม่ เป็นจั่งใด ซุมื้อซุเว็นลูกเณรนั่นเห็นไปวัดไปวา บัดมื้อนี้สวยปานใดก็บ่เห็น ลูกก็เลยเตรียมข้าวเตรียมน้ำเตรียมอาหาร ของหวานของคาว ปิ้งไก่ปิ้งปลามาให้เจ้าแม่ ลุกขึ้นมากินข้าวซะโยมแม่ ลูกหล่าเอ้ย แม่ก็ลุกตั้งแต่เช้าว่าสิแต่งพาจังหัน ไปให้ทันเวลาเข้าหมู่เข้าดอกชาวบ้าน เกิดอาการวิงเวียนหน้าตาลายบ่ฮู้ส่อง ล้มลงฟาดใส่แป้น ปากกะปากบ่ได้ กะเทิงไข้ว่าทอกัน กว่าสิลุกขึ้นได้ ตะเว็นแก่ง่ายเงย แม่จั่งนอนตะแคงซักดังลูกเห็นเดี๋ยวนี้ แม่บ่สบายตั๊วลูกหล่า โอ้ย บ่สบาย โยมแม่เอ้ย เหลียวเบิ่งหน้าเป็นตาหนักหน่วงแท้ อาการไข้ป่วยเป็น พอสิลุกขึ้นมากินข้าวกินน้ำได้บ่โยมแม่ ลูกเณรเอ้ย แม่ได้ยินลูกเว้า แม่ก็เล่าว่าดีใจ ขออภัยเด้อคำ อย่าได้มีเวรตอง ของลูกนำมาให้แม่พอใจเบิดซุอย่าง กินบ่กินแม่ก็อิ่มแล้ว ได้เห็นหน้าว่าลูกเณร แม่ดีใจหลาย ลูกหล่าเอ้ย ถูกลูกเณรเข้ามาในบ้าน แม่มีเรื่องสิเว้าให้ตนเจ้าว่าสู่ฟัง ฟังแม่เด้อหล่าเด้อ แม่สิเว้าความในอกในใจให้ฟังลูกหล่า ลองเว้าเบิ่งเด้อโยมแม่ สาธุการประทานน้อม สามหน่วยพระจอมไตร ขออภัยผู้ฟังเสียง เทศนาจาสอน ฟังบทก่อนสิไขแจ้ง แสดงธรรมคติภาค หากสิเห็นบ่ได้พ้อพระธรรมก็อย่าง่วมเหงา ตัวของฉันเป็นผู้เว้า เจ้าเป็นผู้ฟังตาม อันใดงามอันใดดีให้แนบในกระใจน้อม บ่ได้ปลอมเปื้อเปื้อน บ่สมควรเฮ็ดถิ่มปล่อย สิ่งเล็กๆน้อยๆเปื้อเปื้อนให้ปล่อยไป สำหรับฉันผู้เทศน์มื้อนี้ เปรียบดังคนขึ้นต้นไม้ เขย่าด้วยดอกลงดี ผู้เก็บกินก็คือโยมท่านผู้ฟังดอกทั้งหลาย ฝนทั้งหลายลงเต็มพื้น มีผลดีและผลเน่า อย่าเสียวคันไว้แปลวคันดีแล้ว จั่งค่อยหาว จั่งสิถือว่าเจ้าได้กินหมากบริสุทธิ์ ด้วยว่าเฮาชาวพุทธมีเหตุผลดังเพียงพอ หมู่กะโยมที่มาล้อม ฟังคำก่อนให้ฮู้บ่อน ฟังคำสอนพุทธเจ้าสิสอนเว้าว่าไป แล้วให้ใจต่อตั้งอย่าประมาทยำยาน ให้ทำตามสิเห็นผลประโยชน์มีคันมีล้วน อย่าได้สารบนอยู่นานาปัญหาโลก โชคดีมาพบพ้อพระธรรมข้อที่เพิ่นสอน ถือว่าความทุกข์ร้อนถือเป็นเรื่องธรรมดา ให้เกิดมาก็คงเห็นบ่อาจหนีไปพ้น สุขกับทุกข์มานั้นมานำกันไผคงทราบ มียศลาภก็เสื่อมได้เป็นธรรมข้อเทศนา ผู้มั่งมีเลิศฟ้าบ่เอิดอย่างสินทรัพย์ มาถึงเอามวยมาบ่ปอไปไล่ลาม แม่ใหญ่เอ้ยมียศถาบรรดาศักดิ์ บริวารดอกแหนแฮง ตายแล้วก็ไปถิ่มให้ไฟไหม้แต่ผู้เดียว แม่ใหญ่เอ้ย เอาละจบภาคคอน สิไขต่อนิทานไข อย่าละได้โยมเห็น ฟังอดีตหลังที่นานลาม เรื่องเห็นเงินหน้าดำ เรื่องเห็นคำหน้าเศร้า ตามสำเนาโบราณเอ่ย คำเพิ่งเผยเพิ่นบอกไว้ที่เฮาเว้าว่าต่อมา เชิญโยมฟังทุกถ้วนหน้า ให้ฟังต่อรอดสดับ นับว่าเป็นนิทานดีเพิ่นเฮ็ดมาเนาะจ้าแจ้ง พอแสดงให้โยมฮู้ฟัง ฟังดูให้ถ้วนที คนขาดน้องขาดพี่ บ่มีไผสิซอยค้ำ จั่งทำให้ง่วงเหงา ยายทองมาเป็นผู้เว้า ลูกเณรเล่าดอกทวงถาม ไขว่าจีคำเมืองงาม ต่อลูกใส่ไขอ้าง ขออภัยเด้อล่ะ แม่ขอจาตามความเชื่อ สิผิดใจหรือถูกต้องแม่ขอร้องจงอภัยนะ เดี๋ยวนี้แม่แก่นไทยได้ขาดผู้ดองปรึกษา เมียสลาแฮงถอยได้จ่อยลงทุกมันมื้อนะ จากสิมรณาเมียนวันใดบ่ฮู้ ใจแม่ต้องโศกเศร้าแหลงเศร้าคิดบ่ไหวนะ แนวที่แม่คิด เว้าให้เจ้าเงียงดอกผู้ฟัง คิดว่ายังบ่ตีคำแม่สิจำใจเว้านะ เดี๋ยวนี้ แม่คิดนำบิดาเจ้า ผู้เฮาตายก็ขี้ฝุ่น แม่คิดว่าอยากทำบุญอุทิศหาพ่อเจ้า แลงเช้าคิดบ่ไหวนะ เดี๋ยวนี้นั้นแม่นี่เกิดโรคร้ายทั้งไข้แก่ชรากาล โรคเบาหวานความดันมาเล่ารวมเนาะสมเนื้อ ย้านแต่เสียสิมาสิ้น ดับชีวิตเนาะที่เป่า ได้ทำบุญหาพ่อเจ้าผู้ตายแล้วสิสวงใจ อีกอันหนึ่ง ความที่แม่คิดไว้ อยากเว้าต่อดอกบุรัก ผู้ที่เป็นรักชาย แม่เพียงเอาเองสอน ขอนิมนต์ลูกเนรลา ฟังวาจาแม่อีกก่อน แม่ขอเว้าขอวอน ดวงสวรรค์ลูกแก้ว ฟังแล้วอย่าขุ่นเคืองนะ คือเดี๋ยวนี้แม่อยากให้เจ้าเปลี่ยนผ้าห่มเฮือนดอกคุ้มกาย สืบเป็นนาดอกเป็นเสี้ยง อยู่เฮือนดอกซื้อข้าวนะ สืบเป็นเสี้ยงสนอลา สืบสนอคำมาทำงานมาเลี้ยงแม่ แม่นี่เฒ่าแม่นี่แก่ ไปทางใดก็บ่ได้อาศัยเจ้าแต่ผู้เดียวนะ ลูกนี่นะ อย่ามาแม่นี่ขอนเขียวน้อมเยาวไปทางผิด คิดดีๆ เด้อคำแพง มาเบิ่งแยงพระพรหมเจ้านะ อย่าสิได้ตอมโศกเศร้า ให้สึกขาลาเพศ เหตุมันมีจังแม่เว้าตนเจ้าให้อ่อนใจนะ ทุกสิ่งอย่างแม่มอบให้ ให้ลูกเณรคำนวณดู โยมเป็นเณรทรงศีล แม่ก็ยินดีด้วยนะ ทุกบางตาตาสวย เดี๋ยวนี้ตกข่าวสวย ย้านแต่มวยจากลูกอ่อน คิดดีๆ สาก่อน แม่ขอว่าลูกแก้วได้ยินแล้วให้เห็นตองนะ เดี๋ยวนี้ขาดพี่น้องแม่ได้อยู่ดอกคนเดียว ลูกเป็นเณรอยู่ในวัด ห่มผ้าเหลืองบ่เคียงหอน ลูกนั้นหอมจีวรนอนกุใส่เหลี่ยม อย่าลืมยามผู้คนยาก หากไผเลี้ยงพ่อแม่ได้เทวาไทยเพิ่นสอนเน่ เดี๋ยวนี้แม่เดือดร้อนนอนเสื้อปั่นนอนน้ำ เกิดสงครามในหัวใจวุ่นวายทุกวันเมื่อ อยากได้ยินคำเว้านำลูกนินจากปากต่อ คันเจ้าคิดนำพ่อ คันเจ้าคิดนำแม่ ไขกระแสปากตานบรรดาเจ้า สิรับฟังนั่นละนะ ลูกนิน น้อม จังซั่นล่ะลูกนินเอ้ย แม่บ่ได้กอดเขี้ยวตกถึงวังมันจำเป็น ลูกเป็นเณรแม่เป็นโยมสิข่มใจบ่มีใด ตัดสินใจเบิ่งดูล่าพิจารณาให้ถ้วนที ทั้งสองเส้นมีแต่เส้นดีๆ ไปทางใดก็ได้ตามใจเจ้าผู้สิเที่ยว ตัดสินใจเบิ่งดูล่าลูกเณร เอามาสร้างว่าแท้อีแม่ สิให้ลูกตัดสินใจแนวใดยังบ่เข้าใจเด้อีแม่ เดี๋ยวนี้ทางสองเส้นจะมันเส้นข้าวปุ้นคือเส้นหมี่เดี๋ยวนี้ โอ้ บ่ทันเข้าใจว่าซั่นติล่ะ แม่น หล่าเอ้ย ทางสองเส้นที่ให้เจ้านั่นเจ้านึกตึกตอง เส้นใดมันสมควรจั่งค่อยเอาว่าเด้อท้าว เส้นใดมันปิด เส้นใดมันปิดแล้วเจ้าอย่าไปผ่าน เส้นใดมันแปนบ่หกเหี้ยนตนเจ้าจั่งค่อยเที่ยว เส้นหนึ่งว่านั้นให้สึกออกมาอยู่บ้านเลี้ยงแม่แทนคุณ ก็ได้บุญมหาศาลได้ซอยงานบรรดาเจ้า เส้นที่สองก็คือครองผืนผ้ากาสาถือบวช สวดนะโมอยู่วัดพุ้นบุญก็ได้ว่าดังกัน ทั้งสองเส้นที่แม่เว้านั่นให้เจ้านึกเบิ่งเอาเด้อล่ะเด้อ สึกออกมาทำงานเลี้ยงมารดาแก้ว หรือสิครองผืนผ้ามัดเป็นเณรอยู่คือเก่า ให้ลูกเณรกล่าวแจ้งจาเว้าให้แม่ฟัง แม่บ่ได้ขอด แม่บ่ได้เขียวเด้อล่ะเด้อ ให้เจ้าคิดพิจารณา โอ้ ผู้เฒ่านี่สลาดเว้าเนาะ สิให้สึกก็บ่ว่า บ่ บ่ให้สึกก็บ่ว่า ย้านเป็นบาปเป็นกรรม คันอยู่ได้ก็อยู่ อยู่บ่ได้ก็สึกมาเลี้ยงแม่ว่าติ จั่งซั้นล่ะลูกหลา แต่ก็เข้าใจแม่ข้อยอยู่ดอก โอ้ย ลาวก็อยู่ผู้เดียวเป็นแม่หม้ายผัวตายหนีจาก ตาน้อย เจ้าไคแล้ว เจ้าส่วงแล้ว เจ้ามาเป็นพ่อใหม่ให้ได้เป็นหยัง อันนี้ก็หัวก็เซาป่วยใหม่ๆ ก็ไคขึ้น ตอนนี้ก็ได้ บ่ตายจั่งยัง โอ้ย แม่ก็ป่วย พ่อก็ป่วย จักสิเฮ็ดจั่งใดยายเฒ่าบัดเนี่ย อีแม่ลาวก็อยากให้สึก เอา คันจั่งซั้นฟังลูกสิเว้าสู่ฟังเด้อแม่เด้อ เอาเว้ามาเบิ่งลูกเณร นี่นะ นันทกาน้อย นันทกาเณรน้อย กำพร้อยได้ฟังบาป ลำบากใจในครั้งนี้ สิทำแก้ดอกจั่งใดนะ เพราะอยากฮ้องดอกฮ่ำไห้ ระบายสิ่งที่มันอุกเด้น้อ ทั้งเส้นใดที่มันโหบ บ่ท่องเที่ยวสิลงบ้านนะ นี่ละเป็นคำตานที่มารดาได้เกื้อกล่อม แม่ใหญ่เอ๋ย เมื่อได้ยินคำแม่เว้า สั่งมาเอาดอกอยู่ในนะ ตัดสินใจยังบ่ได้ ในระหว่างไว้กังขา เป็นปัญหาทางหัวใจ เหตุจั่งใดเสียคราวนี้นะ สึกก็ดีอยู่ก็ได้ มาหนักใจทั้งสองฝ่าย ปากบ่ออกบอกบ่ได้ ตันตื้นระหว่างคอนะ เดี๋ยวนี้ตกบ่อนมันสมองปลา ไว้คงลาแม่ใหญ่เอ้ย นักปานหินศิลา โอ้ย มาทวงแขวนทับคอไว้ ในหัวใจก็ยังส่องนะ ในข้องผ้าเปลือง โอ้ย เถิงเสียดายผ้าเหลือง บ่อยากปลดปล่อยเปลืองผ้าเหลืองไว้ให้เก่ามองแม่ใหญ่เอ้ย คิดขึ้นมาพออยากให้มันส่วงทั้งหัวใจ กำบันไดเด้น้อง กูมาสร้างเป็นดอกปานนี้นะ นักถ้ามีดอกไปนา คำว่าจากของคุณแม่ โอ้ยเด้น้อง จนว่าจุกดอกสั่งมางา ฟังแล้วอังมโน ใจหนึ่งคิดดอกเอาโอ นำแม่ดอกมารดา คนชราแฮงถอย จ่อยลงทุกวันมื้อ ใจนั้นคือสิเป็นบ้า หนักอุลังปานหินทวง โอ้ย ห่วงนำแม่กะพ่องนั่นล่ะ ห่วงนำบวชกะพ่องนี่ เต็มที่ข้อยเฮ็ดจั่งใด คำโบราณเพิ่นว่าไว้ คุณพ่อแม่ดอกมีหลาย แม่นเสี่ยวภูผามาสร้างสาบ่มีได้ โอ้ย หนอ ไผผู้ลืมไว้คุณแก้ว คุณแก้วมหาพรหมสิจมจุ่มเด้อโยมเด้อ ลงพูนพื้นภาคใต้ ลงไปพื้นภาคใต้ ดอกไฟไหม้ละจีเผา สร้างมาอุกอังเอา อังเอา อุลังเงาตรอมตรม จักสิทำฉันใด สิเลือกทางดอกใดแถมนะ โยมผู้ฟังทั้งกายอยู่ในนี้ ตัดสินใจซอยข้อยแน่ บวชอยู่ คือสิสึกไปเลี้ยงยายเฒ่าแม่เจ้าของ แม่ใหญ่โซน สิให้ข้อยสึกบ่หมู่เจ้า บ่ ยายลาวว่าบ่ให้สึก เอฟซี บ่ให้สึก ให้อีแม่แห่งใดลาวบ่ให้สึก เจ้าสิอยู่นำไผเนี่ย คันบ่ออกกับพ่อใหญ่น้อย เป็นเมียน้อยยายก็ได้ พอได้เบิ่งกันเนาะ ผู้เฒ่าเนาะ ตาน้อยเนาะ โดนๆ จั่งพ้อกันเทื่อนึง เขาว่ามันไปเมืองอื่นแล้ว บ่ได้ขวัญเอ้ย มาอยู่เหนืออยู่คิงเด้อ อีพ่อข้อยเด้อ โอ้ย สิให้สึกไปเลี้ยงแม่ หรือให้ครองผืนผ้าเป็นเณรน้อยว่าดังเดิม ตอนนี้ไปปัญหาใจนับมื้อเพิ่ม โอ้ย เต็มเติมบ่จางหาย คันสิลาสึกขามาเสียดายทั้งสอง ได้สวดมนต์ทุกแลงเช้า เสียดายเด้ผู้ที่เคยส่งเขา จั่งหันเพนบ่เว้นวาง โอ้ย บ่อยากปะละล้าง ละล้างจีวรผ้าที่ห่มเหลืองนะ อีกอันหนึ่งทั้งคิดนำแม่ ผู้เพิ่นเลี้ยงเพียรพร่ำบัวระบาด เสียดายหลายแต่พลอยพลาด ตั้งแต่คราวเจ้ายังน้อย เป็นกำพร้อยอยู่แก้มบ่าละ ทรมานได้อุกอังแม่ยาย โอ้ย แม่นั้นฝากความหวัง ส่งลูกเณรแต่มื้อนั้นละ ยังจำได้โลดบ่ลืม เดี๋ยวนี้แม่ดอกแก่นต้นเฒ่าแก่ชราหลาย เดี๋ยวนี้แม่แก่นต้นเฒ่าแก่ชราหลาย ทั้งร่างกายผอมโซ โลดบ่มีแนวเท่านา เห็นมารดาดอกซึมเศร้า หัวใจเอ้ย กะหดหู่ โอ้หนอชีวิตกู มาสร้างเป็นดอกจั่งซี้ โอ้หนอนี่เฮ็ดจั่งใดนะ ตัดสินใจ โอ้ย ลาเปียง ลาดอกยาย ลาวบ่มีผู้เลี้ยง สิลาไปเลี้ยงแม่ อยู่ตน ย้านลาวตายแห้งตายแล้งอยู่ผู้เดียว โอ้ย ลาผ้าเหลืองด้วยความห่วง จิตทั้งนั้น จิตการงานดอกทั้งปวงนะ แม่นั้นทำบ่ได้ ไปใส่ดอกโทษแทน ตัดสินใจดอกนี้แล้ว จาต่อแม่ดอกมารดา ว่าแม่ โอ้ย ลูกสิลาสึกขา มื้ออื่นมาตอนแจ้งนะ อ้าว อย่ากั้นเสียงไหลทอละ โอ้ มันดอนนี่สดชื่น ลูกสิลาสึกขาในมื้ออื่น โอ้ย ขอสั่งความแม่ไว้ บ่มีใดดอกเปลี่ยนแปลงนะ ในมื้อนี้สิขึ้นไปดอกเก้าแจ้ง ลาทานสมภารวัด ขอขัดใจหลวงตา หลวงตา ว่าสิลาดอกจนได้ ขอให้มารดาไทยทำใจสดชื่น ลาสึกขาในมื้ออื่น มาทำงานเลี้ยงแม่เจ้า อย่ามีเศร้านะ เก่ามนุษย์ นั่นแล้ว จั่งซั่นล่ะแม่เอ้ย อันลูกเว้านั่นโยมแม่ ลูกนี่ตัดสินใจแล้วล่ะ สิลาสึกขามาเลี้ยงแม่ สึกเป็นเสี่ยงมาอยู่บ้านมารดาเจ้าให้ชื่นใจ แม่ โยมแม่ ลูกสิสึกมื้ออื่นนี่ละ ลูกหลาเอ้ย แม่ก็ดีใจด้วย ได้ยินคำลูกเณรกล่าว ฮู้เรื่องราวตลอดสิ้น ลูกชายหล้าจั่งแม่นดี คันมันเป็นจั่งซี้แม่ก็เล่าพอใจ ลูกบ่ไลลืมคุณจั่งแม่นบุญเหลือล้น คันเจ้าตัดสินใจได้แล้วก็ออกไปวัดซะลูกหลา เดี๋ยวนี้มันก็ใกล้สิปิดแล้ว หลวงพ่อเพิ่นสิถ่า หลวงพ่อเพิ่นสิครอง ไปๆ ลูกหลา นิมนต์ลูกหลา ไปๆ คันจั่งซั้นโยมแม่ก็รักษาสุขภาพไปเด้อ มื้ออื่นเช้าพ้อกันนะแม่นะ นิมนต์ลูกหลา นิมนต์ เมื่อสามเณรนันทกะสนทนากับมารดาจนได้รู้เรื่องทั้งสองทางแล้ว ก็ออกไปวัดตัดสินใจจะขอลาสิกขา ตกตอนเย็นของวันนั้น นอนไม่หลับกระสับกระส่ายจนเวลาสว่างมาเป็นวันใหม่ ตัดสินใจลาสิกขาแล้วกราบลาหลวงตามาอยู่บ้านของตนอยู่กับมารดาสองคนก็มีนากาละครั้งนั้น ณ วโรโอกาสต่อจากนี้ไปอาตมาภาพจะได้ดำเนินหน้าที่ของแม่เศรษฐี มีชื่อว่าสุมารีสาภริยาปณะ จะได้กล่าวถึงแม่เศรษฐีสุมารี ส่วนสามีชื่อคังทอง ทรัพย์เนืองนองมากมายไม่ขัดสน เป็นเศรษฐีผู้มีทรัพย์ไม่เคยที่จะอับจน แต่เป็นคนใจประมาทขาดศีลธรรม มีที่ดินตั้งหลายพันไร่ หมูเป็ดไก่สารพัดไม่เคยที่จะขัดสน วันนี้ได้ยินข่าวนันทกะคนยากจน ได้ยินคนเล่าลือแล้วก็เคล้าใจ เศรษฐีอยากจะได้นันทกะมาทำงานที่บ้านเศรษฐี เอามาไว้เป็นคนงานทำนาคงจะดี แม่เศรษฐีได้ยินแล้วจึงอยากจะออกไปหานันทกะ อยู่นอกเมืองกาสีก็มีกาละครั้งนั้น แม่ใหญ่เอ้ย ข้อยได้ยินคนเว้าว่า นันทกะเสี้ยงน้อย สิกออกจากเณรน้อยเป็นเสี้ยงมาเลี้ยงแม่ ความขยันเลิศแท้ คนก็เว้าซาลือ ก็ซาว่าบักเสี้ยงน้อยทำงานเก่ง ทำงานดี หนักก็เอา เบาก็สู้ ทนได้กู้สู่แนว งานเล็กๆ น้อยๆ บ่เคยเกี่ยงแนวใด บ่ว่าแต่ผู้ใดเอิ้นไปสู่แนว คนจั่งซี้แหม มันจั่งถืกใจแม่เศรษฐี จบ ป. 1 ป. 2 ป. 3 ป. 4 ป. 5 มัธยม หรือประถม ข้อยบ่ได้เกี่ยงเรื่องวุฒิการศึกษา ข้อยเอาเรื่องความหมั่นขยันวัดใส่กัน ว่าแล้วสิออกไปบ้านนอกจักบาดกั๋นนา ไปหาคนก๋านคนงานไว้แต่เฮ็ดไฮ่เฮ็ดนาก่อนดอกยายเอ้ย นาหลาย ว่ามีลูกกันก็บ่เฮ็ดนาให้ นาตั้งว่า 2,000 ไร่ ยังว่ามันสิบ่แล้วนั่นล่ะ ลูกบ่เฮ็ดนา เฮ็ดนาบ่เป็น ลูกคนมีล่ะใช้แต่เงิน บักหล่าน้อยนี่ มันเรียนหนังสือบ่จบดอก มันเจ๋ สมองบ่ดี ก็เลยส่งไปเก็บเงินดอกนำพ่อ แต่ว่าอ้ายใหญ่ไคแน่อยู่ เรียนจบแล้ว ปริญญาจบแล้ว ส่งไปประเทศอเมริกา เป็นนายทุนอยู่พุ้น ได้ยิน ก็สิได้ลูกได้เมียแล้วล่ะ ก็สิแต่งกันเดือนหน้านี่ล่ะ แต่ว่ามื้อนี้ข้อยผู้อยู่บ้านนี่ก็สิไปจ้างคนงานมาเฮ็ดนา นาหลาย สิออกไปจักบาดกันยาย อยู่บ่น้อ สิพ้อบ่น้อ บ้านนั้นน่ะ ก็จักอยู่หม่องใดอะโลด ข้อยก็บ่เคยไปบ้านนอกจักเทื่อเด้ บัดนี้ ขอสาธุ คันยกเรื่อง เป็นเรื่องมังสนอง เป็นทำนองสารพันภาคอีสาน กันมาเว้า แม่โยมเอ้ย มาฟังเอานิทานนี้ นิทานดังแต่ครั้งก่อน เป็นคำสอนของพระพุทธเจ้า เพิ่นจะเว้ากันต่อมานะ โอ้ย เรื่องที่เทศน์มื้อนี้ คือเรื่องเห็นเงินหน้าดำ เห็นคำหน้าเศร้า เห็นเขาบ่อยากปัน คนเว้าต่อกันมา คำปังคือให้ภาษาภาคอีสานคันเว้า พี่น้อง โอ้ อยากฟังเรื่องนิทานทอมยามมันค่ำแน่ หลวงพ่อหนูจันทร์เป็นผู้แต่งนิทานก่อนเรื่องนี้ สิดีล้นเลือนประมาณ เป็นเนรทนตามพื้นบ้าน ขึ้นได้ผ่านเจียระไน ให้สดใสคือเกณฑ์ คันเม็ดงามอยู่ตามลา เป็นคนงาม จันแนวหน้า เจ้าโอฬารทั้งสามองค์ สำนักเทศน์เสียงธรรมโกสัมพี ได้นำมากัณฑ์เทศน์ส่อง ลงความเห็นอย่างถูกต้องมาแล้ว จั่งว่ากลอนนะ โอ้ย ในตอนนี้ก็ยกย้อนเข้าหน้าที่ที่ปรากฏ เมียเศรษฐีผู้มียศ กันในนครนอกเมืองนี้ เมืองกาสีนครกว้างกว้างประชาได้ซึ่งทราบ พวกเจ้าไฮ่ชาวนามายืมเงินแต่ละบืบ จนมืดอืดตืดตั้งแต่เช้าจนเฒ่ากระทั่งเย็น มาก็เป็นลูกหนี้ ใบหน้าที่มาประกัน ใบ นส ใบสำคัญ นส 3 ทั้งขุดดินบ่เกรงไว้ แม่นไผไผก็มาน้อมกันบังคมกลมใส เป็นเศรษฐีผู้ยิ่งใหญ่ คุณเนี่ย บ่แม่นธรรมดาเด้ เศรษฐีบักเศรษฐีบักใหญ่บักโตพุ้นเด้ เอาน้ำร้อนมาอีกแก้วๆ นี่เด้อ เอาเหนียว เหนียว เป็นเศรษฐีก็ยิ่งใหญ่ แม่ใหญ่เอ้ย รวยอย่างเดียวนับบ่ได้ เอาใบแบ่งยัดหมอนเป็นเสื่อนอน โอ้ย บ่มีความเดือดร้อนนอนนั่งกันเป็นสุข บ่เคยเลยมีทุกข์ดังข่าวชาวบ้าน เสียคนงานกันมาใส่ เบ่งไปหลายแผนก คนเลี้ยงหมูเลี้ยงหมากันมีไว้อยู่ประจำ หลายแผนกยิ่งล้ำ ซุมสาวเสิร์ฟอาหาร บริการแนวใดกันสั่งตีน เอามือสี ให้ทำดีเงินเดือนขึ้นรับรอง โอ้ย บ่ต้องห่วง ไปทำชั่วผิดใจข้อยตึกหาย คันไล่หนี บ่ต้องทำงานตามหน้าที่ ปกให้อยู่กันดูได้ บ่ว่าหญิงหรือชาย ผู้ที่เป็นคนใช้ ไผขัดใจบ่มา บ่มีได้ต้องทำงานตามหน้าที่ เมียเศรษฐีได้เว้าแล้ว อย่ามาเว้ากันตอบเถียง บ่ต้องจ่ายเบี้ยเลี้ยง คันเถียงตอบบ่ทำตาม แม่นไกลๆ ก็ตามที่มีเศรษฐีบ่เคยงอ เดี๋ยวนี้เวลาจอบสิลงนากันฝากใหม่ ต้องมาสองคันไล่ บ่มีไผสิเบ่งคำทำให้กะบ่มีนะ โอ้ย เที่ยวบ้านโคกลามมุนี เขารู้จักข้อยพอแฮง ว่าข้อยเป็นเศรษฐีผู้ใจเหี้ยม หาว่าข้อยนี้เป็นเศรษฐีฟ้องขี้เทีย โอ้ย ซุมนิสัยอัปปี ว่าแต่ข้อยบ่ดีโกงค่าจ้าง ไทบ้านตอนท้ายแล้วไล่หนี คิดหลายที ต้องหลายหม่อง ต้องหลายเที่ยว ตั้งหลายรอบ แนวตัดหน้าปวดท้องเก่า สิเที่ยวคืนกะบ่ได้ สิตายหน้าดังเต่าน้ำ เมื่อวันนี้ได้ยินคนเว้า ว่าลูกแม่ใหญ่ทองมา นันทกะ ผู้ที่เป็นนินน้อย สึกขามาเลี้ยงกันเป็นเสียงอยู่นำแม่ ความขยันเลิศเท คนกะเว้ากันสาลืม โอ้ย ในตอนนี้ พอแต่ฮู้แล้วจังซี้ รีบตกแต่งกายี ทาเล็บตีนเล็บมือ สิดีๆ ถือใบสัญญากระเป๋าเงินแสน ย่างลงเฮือน ที่ไปหาคนมาไว้ ย่างลงเฮือนบ้าน สิไปว่าเนาะจะต้านตามบักเสียงให้รู้เรื่อง ออกจากเมืองตั้งแต่เช้า เนาะยายเฒ่าเอ้ย แม่ก็อยู่ ในขณะตอนนั้นแม่เศรษฐีสุมาลีได้ออกจากเมืองกาสี เพื่อจะไปหาคนงานออกสถานบ้านนอก อยู่เขตพยัญชคามบ้านนอกขอกคาเม พอมาถึงแล้ว จึงถามผู้คนว่าบ้านหลังนี้แน่ๆ เลยจึงร้องเรียกออกไปว่า อันแม่นเฮือนยายทองบ่น้อ ยายทองเอ้ย อยู่เฮือนบ่ ยายทอง เออ โอ้ย อยู่ตั๊ว อันแม่นผู้ใด แม่นผู้ใดน้อ นั่นน้อ แม่นอันนี้แม่ คนอื่นจะได้บ่เฮ้อบัดนี้ อันแม่นผู้ใดไล่ช้างมาทางนี้ มันสิเหยียบเฮือนข่อยเด้อ มันบ่แม่นช้าง คน เอ้า คนมีเงินซ้ำแหม เจ้าเป็นจังใดจังมาเฮ้อเฮ้อจังซั่น คือบ่จ๋าบ่จ้านี่ คนเว้าคนหันคนถามก็ได้ คือว่าบ้านโคกลามจ๋าจ้าเป็นเทพ บัดเจ้ามาตะโคกใดมาเฮ้อเฮ้ออยู่เทพ เอ้า จ๋าได้ไหมเว้ย เบิ่งหน้าค่าตา เบิ่งไปเบิ่งมา หัดจ๋า บัดใดแท้ โอ้ย เบิ่งกันแน่แม่ เบิ่งหน้าค่าตาใดบัดแท้นี่ แม่นแม่เศรษฐตั๊วได้แม่ ถีคือบ่เอาใส่เดี๋ยวนี้ เอ้า บ่เว้าคือยังแนวหมากินเหลือเศษๆ ว่านี่แม่ แม่เศรษฐีนั่นล่ะ แต่ว่าถีมันอยู่ทางในพี้ซั้นดอก แม่เศรษฐี ผู้ข้าขอโทษหลายๆ เด้อ แม่เศรษฐีเด้อ เออ ก็จังซั่นแน่ โอ้ย อันมาหาบ้านผู้ข้านี่มีธุระแนวใด มีคนเอาน้ำเย็นมาต้อนรับปลาใสดีเนาะเจ้าเนาะ เอาก็แม่นละเนาะ ก็ต้อนรับปลาใสดีตั๊วผู้ข้า อันมันมีธุระแนวใดน้อ แม่เศรษฐี คือมาฮอดเฮือนผู้ข้าน้อ แม่นลมพัดหยังมาน้อ ลมหยังพัดมา ลมพัดตึง ตึง ลมพัดลมเพลม โอ้ย มาตามลมคนเว้านี่ล่ะเฒ่า คือจังซี่ดอกแม่ทอง ได้แม่เศรษฐี อันข้อยได้ยินคนเว้าคนว่า ว่าเจ้ามีของดับของดีอยู่ในเฮือน ข้อยก็เลยอยากมาเบิ่งของดีนำเจ้าแน่ซั้นดอก อันแม่เศรษฐีเอ้ย แต่เกิดได้ใหญ่มาบ่เคยมีของดับของดีอยู่นำบ้านนำเมืองเพิ่นดอก แม่นหยังล่ะของดีน่ะแม่เศรษฐี แม่นหยังน้อผู้ข้า นี่ อยู่ไสวะ เหลียวหาหยังเดี๋ยวนี้ เหลียวหาหยังแม่เศรษฐี อยู่ไส เหลียวหาหยัง ผู้ข้าวางสิได้ยิน เจ้าได้ยินสามเทื่อนี่ อันเจ้าว่าผู้ข้านี่ เอาก็นี่ล่ะ ผู้ข้านี่ล่ะ ก็นี่แหมผู้ข้านี่แหม คือบ่คือ บ่คือจังใดเดี๋ยวนี้แม่เศรษฐี ของพ่อใหญ่กันพุ้นจังคือผู้ข้า ถือมีดกับเสียกมาใกล้เสียบจึ๊ก เลย โอ้ย อันนั้นมันคนละผู้ข้าดอก อันนั้นผู้ข้า นั่นผู้ข้าอยู่ในครัวดอก อันนี้ผู้ข้านี่โตซื่อแทนผู้ข้าซื่อๆ ดอก แม่เศรษฐี โอ้ย กรุณาอย่าใหญ่ห่างต่อเศรษฐี ว่าจ่อๆ จันๆ ก็นี่แน่ มันเป็นจังใดบุเสียววะ อันว่าจังว่ามา ว่าจังเว้ามาได้เรื่องอันใดก็แม่เศรษฐีเอ้ย เออ คือจังซี่ดอกแม่ทองเอ้ย ข้อยมามื้อนี้ อันว่าของดับของดีอยู่ในเฮือนเจ้า คนเว้าคนว่า บ่แม่นซาตั้งแต่อยู่ขอกคาเมฆ มื้อนี้ซาก็ไปฮอดในเมืองเขตกลางสี ว่าเจ้ามีลูกชายดาบลูกชายดี นันทกะสิเสี่ยงสิกมาเป็นเสี่ยงน้อย อยู่นำเจ้าบ่ ซื่ออยู่นี่บ่ ลูกเจ้าบ่ ซั้นเด้ โอ้ หมายความว่า นี่แหละ ผู้ข้าก็มีลูกชายคนเดียว เพิ่งสึกออกมาจากเป็นเสี่ยง มาทำงานเลี้ยงแม่ก็อยู่นี่ล่ะ อยู่เฮือนนำผู้ข้านี่ล่ะแม่เศรษฐี ตี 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 เอาแม่นหยังคือตีแฮงแท้ มาถึงหม่องก็ตีไปซั้นละ โอ้ย เอิ้นมาแหน่ เอิ้นมาแหน่ คือจั่งซี้เด้เดี๋ยวนี้ เอิ้นจั่งใดเดี๋ยวนี้แม่เศรษฐี โอ้ย ว่าจั่งใดเดี๋ยวนี้แม่เศรษฐี บ่ต้อง บ่ต้องยูเทิร์นดอกเนาะ จ้า มื้อนี้ว่าสิมาหาคนงาน ซะดิ เอาสิมาหาคนงาน คือจั่งซี้ แม่เศรษฐีมีนาอยู่ 2,000 ไร่ บ่มีผู้สิได้แบ่งค้ำทำให้ก็บ่มี ส่วนลูกชายน้อยวันนี้ไปเก็บเงินดอกกับพ่อ ลูกชายใหญ่อยู่เมืองนอก ตนข่อยอยู่ผู้เดียว ข่อยสิจ้างลูกเจ้าไปค้ำไฮ่ค้ำนา ไปนอนแรมปีอยู่พุ้น เว้าลูกเว้าเต้าให้ข่อยแหน่ ข่อยอยากได้บาดเสี่ยงมามันหลาย ข่อยอยากให้มันไปให้เบิ่ง ไปเฮ็ดไปทำให้ข่อยแหน่ซั้นดอก โอ้ อยากได้คนงานว่าซั้นติแม่เศรษฐี เออ ถ้าจั่งซั้นผู้ข้าสิเอิ้นใส่ลูกเจ้าบ้านเบิ่งก่อนเด้อแม่เศรษฐีเด้อ ไปบ่ไปก็ขึ้นอยู่กับเขาเด้อแม่เศรษฐีเด้อ จ้า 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 เสี่ยงเอ้ยหล่า ออกมาหาแม่แหน่ ลูกหล่าเอ้ย เดี๋ยวนี้แขกมาหาเด้อลูก แขกมาหาลูก เอาแม่นหยังเดี๋ยวนี้แม่เศรษฐี เจ้าบ่เว้าลามปามเป็นตาซังแท้ แขกจั่งใดเดี๋ยวนี้แม่ ข่อยบ่แม่นแขก เจ้าก็เข้าใจแม่นศัพท์แสงบ่เคย โอ้ย เจ้า เอาบ่แม่นแขกแนวใดเดี๋ยวนี้แม่เศรษฐี เจ้าก็เป็นแขกเนาะ มาบ้านข่อยก็ได้เนาะ มันบ่แม่นแขก ผัวข่อยก็บ่เป็นแขก แขกแล้วมันสิเข้าหลายๆ มันบ่แม่น เจ๊กก็บ่แม่น แขกก็บ่แม่น เออ บ่แม่นแขก เศรษฐีแม่ เศรษฐี เศรษฐีติแม่เศรษฐี แม่เศรษฐีซื่อๆ นี่แม่ เศรษฐีซื่อๆ นี่แม่ ถ้าจั่งซั้นผู้ข้าสิฮ้องใส่เด้อ ลูกหล่าเอ้ย ออกมาหาแม่แหน่ลูกหล่า แม่เศรษฐี สุมาลีปากเกี้ยงมาหาเด้อลูกหล่า เออ เฒ่าอันนี้แม่จะบ่เป็นตาซังแท้เดี๋ยวนี้ เศรษฐีสุมาลีปากเกี้ยงจั่งใดเดี๋ยวนี้ เอาก็ว่าแม่เศรษฐีสุมาลีปากเกี้ยงนั่นตั๊วแม่เศรษฐี เศรษฐีซื่อ ๆ อ๋อ เสียบปากเกี้ยงปากปลาแดกมาใส่ตาใส ไผพาเอิ้นเนาะ นี่จักจีกปากฮอดกะงอน จั่งซี้ดอกแม่เศรษฐีเอ้ย บ้านผู้ข้ามีสุมาลีมันหลายคนเด้ ก็เลยเอิ้นตั้งฉายาให้เจ้าว่าแม่สุมาลีปากเกี้ยงซั้นดอก จั่งค่อยเอิ้นง่ายเอิ้นคล่องซั้นดอกแม่เศรษฐี เพราะว่าบ่ต้องใส่สิปากเกี้ยงนำดอก มาเอิ้นว่าจั่งใดซั้นน่ะแม่เศรษฐี เอาเศรษฐี แม่เศรษฐีธรรมดานี่ล่ะ แม่เศรษฐีธรรมดาเนาะ เออ เด็กน้อยมันสิเอาไปล้อตั๊ว อันลูกหล่าเอ้ย นันทกะเอ้ย อยู่ในเฮือนในซานบ่ล่ะ ออกมาหาแม่แหน่ แม่เศรษฐีธรรมดามาหาเด้อลูก โอ้ย บ้านโคกลามเอ้ย เฉพาะเจ้าอยู่นำป่าอ้อยล่ะแม่ ข่อยเว้าอีหยังผิดเดี๋ยวนี้แม่เศรษฐี อันธรรมดาเจ้าเอามาหยอดใส่เฮ็ดหยัง เอาก็บอกว่าให้ว่าแม่เศรษฐีธรรมดาเนาะ มันคือจั่งซี้เด้อ โอ้ย มาจั่งใดเดี๋ยวนี้นะ บ้านโคกลามเป็นเบิดติเด้อ เอาก็เป็นแต่คุ้มวัดดอก คือคำเว้าของคนมันเป็นซอยออกไป กล้วยอ้อยซอยปี กล้วยอ้อยมีอยู่แต่ว่าซอยปีมันอยู่คนละหม่อง เจ้าอย่าเก็บบอกทุกกำทุกกีทุกกีปานนั้น โอ้ ฟัง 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 เฮ้ย เอาเว้ามาเบิ่งก่อนน่ะแม่เศรษฐี เบิ่ง แม่นหยังอะน่ะ ใบปลิว ใบปลิว เอามาหยังล่ะแม่เศรษฐี ไว้ ก็แจกนำทาง เฒ่าก็ย้านคนว่าฮู้จักว่าเศรษฐีออกมาบ้านนอก หัวหยัง นี่ ขึ้นอันดับแรกนี่ ข้อยเขียนนี่เป็นคำของข้อย ลงท้ายนี่จะแม่นของเจ้า ภาษาอีสานนี่ ภาษาบ้านนอก เบิ่ง ข้อยสิอ่านให้ฟัง อย่าปึกหนาสาหด แม่เศรษฐีปากแก้ง แม่เศรษฐีธรรมดาก็ยังหยอดมาใส่อยู่ ยังมันปึกมันหนาเนาะ วันนี้ วันที่เท่าใดก็เลย ก็ลงวันที่ มื้อนี้วันที่ 28 วันที่ 28 ธันวาคม 2566 แม่เศรษฐีสุมาลี คังทอง วงเล็บคนมีเงิน วงเล็บเด้ เพราะว่าคนมีเงิน ออกมาบ้านนอก มาหาคนงานไปเฮ็ดนา โอ้ อันไปทำนา วงเล็บ บัดนี้ก็ภาษาอีสาน บัดนี้กันคำของเจ้า เสี่ยงเอ้ย ออกมาหาจักคราวแหน่ แม่เศรษฐีเพิ่นมาหา อยากให้เจ้าไปเป็นบ่าวไฮ่บ่าวนา ไปทำการทำงานเด้ เพิ่นสิไปบ่ล่ะ มาได้จักคราวแหน่ ว่าจั่งซี้ โอ้ ให้ว่าจั่งซี้ ว่าซั่นเถาะแม่เศรษฐี ว่าจั่งซี้ เออ เศ สิหยอดมาใส่อีหยังธรรมดาธรรมดอย สิลองฮ้องใส่เบิ่งจักคราวเด้อแม่เศรษฐีเด้อ อยู่ไกลอยู่ติ ก็สิได้ฮ้องใส่กัน เอ้า ก็อยู่นำกันนี่ล่ะ อยู่ในเฮือนในซานนี่ล่ะ มันเฮ็ดหยังอยู่นี่หั่นบ่ออก เฮือน เอ้า ก็กวาดเฮือนกวาดซานเบิ่งแลงเบิ่งงายซั่นล่ะแม่เศรษฐี ก็ลูกข่อยก็บ่ฮู้จักกวาดไตปอดมัน นันทกะเอ้ย ลูกหล่า ออกมาหาแม่จักคราวแหน่ แม่เศรษฐีอยากได้คนการคนงานไปเฮ็ดการเฮ็ดงานให้เพิ่นลูกหล่า กล่าวถึงนันทกะ แม่ได้ยินเสียงแม่เอิ้น โอ้ จักผู้ใดไปหยังมาหยัง อีแม่เอิ้น เฮ้ย ลาวมีแนวเว้าประการแท้สิ่งใด โอ้ แม่ โอ้ เพิ่นมาขึ้น เพิ่นเอาลิงมาขึ้นบักพร้าวบ่แม่ โอ้ อ๋อ บัดนี้เนาะ คือส่องคักแท้เนาะ บัดนี้เนาะ เอามาคือแท้แม่ โอ้ หยังเดี๋ยวนี้แม่เศรษฐี โอ้ เจ้าส่องเฮ็ดหยัง ส่องเบิ่งหยัง คืออยู่ฟ้ายามองบ่ เอาลูกท้อมาให้ลาวเนี่ย โอ้ โทษ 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 เฒ่า แม่นหยัง ผัวใหม่เจ้าติ ห้วย มาผัวใหม่ได้จังใด ลูกชายข่อยคักๆ ตัวนี้ บ่ บักเสี้ยงแหม บักเสี้ยงนี่ล่ะ นี่ล่ะ บักเสี้ยงน่ะ บักเสี้ยงน้อยนี่ น้อยจังใด๋มันคือใหญ่กว่าแม่มันจังซั่น เอา เขาก็เป็นหนุ่มเป็นแน่นขึ้นมาเนาะแม่เศรษฐี เอ้า คือบ่บวชพระให้มัน บ่บวชจังใด๋ สิบวชได้จังใด๋ ว่าสิบวชใส่กองบุญพร้อมพ่อมันซั่นดอก อันนี้มันเป็นเสี้ยงอยู่ สึกออกมาเลี้ยงแม่ก่อน บ่ทันพอ 20 จักเม็ดติเดี๋ยวนี้ บ่ หาเงินจักบางจักคราว จังค่อยสิได้บวชซั่นเด้แม่เศรษฐี ป๊าด อันเลี้ยงลูกจังใด๋ บักหล่ากินหยัง คือยังอุดมสมบูรณ์ ผู้ดีผู้รวยที่ 16 16 ตากกระต่ายบินติค่ำ มันก็ยังเป็นตาไถบืนโพ่นดีแท้ กูสิขายแม่งรถไถอีสมกูถิ่มหมดละบาดนี้ นันทกะไหว้แม่เศรษฐี ถวาย เอาไหว้พระไหว้เจ้าลูกหลาน ก็กินข้าวกินน้ำธรรมดานี่ล่ะ โอ้ย บัดลูกแม่คือบ่ใคร่กินข้าว บู้ ไว้เจ้ากินข้าวอ้วนดีเนาะ ผู้ดี กินแต่หมูเด้ โอ้ย หมูมันก็บ่กินนี่ ลูกแม่บ่กินหมู คนมีเงิน มันกินหยังซั่นแม่เศรษฐี มันกินแต่มาม่า มาม่าจังสิว่ามันๆ ก็ดอกมันเนาะ มันบ่กินนี่มาม่าแนวนั้น มันกินแนวใดอีก มา ม่า มาม่าซุมบ่มีห่อแหม ว่าซุมนั้นมันตาเหลือกเลี้ยงแต่หัวล่ะซุมนั้น ลา มื้อนี้แม่เศรษฐีว่าสิมาเว้าเจ้าไปเป็นบ่าวไร่บ่าวนา ไปทำการทำงานให้แม่แหน่ แม่เศรษฐีมีนาอยู่ 2,000 ไร่ บ่มีไผสิแบ่งค้ำทำให้ก็บ่มี เดือน 5 เดือน 6 ลงมาแล้ว แม่เศรษฐีอยากได้เจ้าไปเฮ็ดไร่เฮ็ดนา ส่วนค่าแรงแม่สิให้เต็มใจคู่ซุอย่าง ว่าจั่งใดล่ะหล่า อดลองเว้าเบิ่งดู ปาด มีจักไร่ก็แม่เศรษฐีที่ดิน 2,000 ไร่ เอามาขี้โลภแท้ คือบ่แบ่งหมู่แบ่งพวกแหน่ เอา ซุมนั้นมันบ่มีเงิน คือจั่งซี้ก็มันสิได้หลาย บ่เป็นจั่งใดสิได้หล่า เป็นจั่งใดแม่เศรษฐี เขาเอาใบ น.ส. 3 มาจำ มา โอ้ ยืมเงิน กว่าปี 4 ปี 5 ปีไปแล้วก็บ่ส่ง โอ้ เขาบ่มีแนวส่ง เขาก็เอาใบนามาให้แม่เศรษฐีก็เอา เก็บเอา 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 คือยังฮูดผักกระดาษนี่ล่ะ โอ้ เฉพาะรวย เฉพาะนี่ เออ เอา บ่รู้ตนสงสารเขาแหน่บ่แม่เศรษฐี บ่ใคร่มีปานใด คำว่าเลียดตนและสงสาร บ่ผ่อนผันให้เลยติแม่เศรษฐี บ่คันได้คิดอยู่ล่ะหม่องจั่งซี้ โอ้ เฉพาะรวยได้รวยเอาเนาะ บ่แม่นโกงเขาติบัดนี้ บ่ดอก อย่าเว้าเป็นตาซังหลาย จักละ เหลียวเบิ่งหน้าบ่เป็นตาไว้ใจให้ อย่าเว้าคิวๆ คือกันกับอันจี้ใส่แก้วเลยเถอะเว้ย ครับ ผมก็เว้าหยอกแม่เศรษฐีเล่นซื่อ ๆ ว่าจั่งใดล่ะ แม่เศรษฐีกินน้ำกินท่าแล้ว ฟังผมสิเว้าสู่ฟังเด้อแม่เศรษฐีเด้อ ได้ การที่อยากได้ลูกนันทกาเนี่ย เสี้ยงนี่ไปเฮ็ดการเฮ็ดงานก็ฮักดีอยู่ ผมนี่ก็อยากไปอยู่ แต่เด้อแม่เศรษฐีมีแต่ แต่เล่น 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 บ่แม่นแต่แนวนั้น เอาติ เจ้าแล้วมันแต่บ่รับสิ่ง แม่หยัง ว่าหยัง ว่าแต่ เนี่ย แม่เศรษฐีเบิ่งสภาพแม่ผมดู เป็นหยัง ก็คือคนธรรมดา ก็ยังนั่งหันไปหันมาอยู่ ลาวจ่อยขี้ตึก ขี้กระตึกแปรก็ยัง ผู้ใดก็จ่อยได้ดอกเว้ย ถ้าเฒ่าอยู่เฮือนนั่นก็จ่อยคือกันล่ะ บ่แม่นจ่อยซื่อๆ เด้ จ่อยโลกเด้เดี๋ยวนี้ คักกว่าพ่อใหญ่น้อยพุ้นเด้อหั่น ลาวป่วย ผู้ข้าลาวป่วย อ้าว เป็นหยัง เศรษฐีหัวมันแต่ขี้เดียดเนาะ สิบ่ขี้เดียดจั่งใด๋ บ่แม่นขี้ใส่หนทาง หัวขวนเฒ่าอันนี้ซื่อ เฒ่าท้องเจ้าจ่อยแปรแลบแซบเดี๋ยวนี้ เจ้าขี้โรคติเว้าอยู่เดี๋ยวนี้ เอา บ่ขี้โรคได้จั่งใด๋แม่เศรษฐีเอ้ย อีหยังแหน่ก็โรคเจ้าเป็นวะ เอาก็โรคหมู่หลายนั่นแหละล่ะ อีหยังล่ะ เบาหวาน เบาหวาน ความดัน เจ็บขาปวดแอว เจ็บแข้งปวดขา โรคเกาต์หัวใจอยู่นำกัน บ่แม่นอันเดียวติ โรคเกาต์ โรคหัวใจ แม่นเบิด แม่เศรษฐีอยู่นี่ล่ะ บ่แม่นอันเดียวติ อันใด บ่แม่นโรคเดียวติ หลายโรคติอยู่เดี๋ยวนี้ หลายโรคแล้วแม่เศรษฐี ว้าย เฒ่าห่านี่ จั่งใดจั่งเอามาโฮมกับของกระดักกระดอที่โลก นี่ล่ะ ข่อยเป็นจั่งซี้ล่ะแม่เศรษฐีเอ้ย ลูกข่อยก็เลยคิดนำข่อยซั่นเด้แม่เศรษฐี แม่น ปล่อยลาวไว้บ่ได้ดอก คันแม่นไปไสก็ต้องไปนำกันกับลาวซั่นล่ะแม่เศรษฐี เว้ย เว้ย เสียงเอ้ย บ่ไปบ่ได้เด้ล่ะแม่เศรษฐี บ่มีผู้เฮ็ดไร่เฮ็ดนาให้ เอาจั่งซี้ซะ แม่เศรษฐีสิหาวิธีทางให้ สิเฮ็ดจั่งใดครับเดี๋ยวเนี้ย หล่าคำเอ้ย คำเข่งน้ำแห้งแอง เสียงรวยเอ้ย เดี๋ยวนี้เสียงตนตัวเจ้าเป็นห่วงคู่มารดา คันแลงมาย้านบ่มีคนเฝ้าว่าติล่ะ แม่นครับ เอาจั่งซี้ซะ แม่เศรษฐีสิหาวิธีให้ เอามารดาไท้ของเจ้าไปเลี้ยงนำ แม่เศรษฐีก็บ่ว่า เอาไปไว้ท่งไปไว้ท่า เอาไปไว้เมืองกาสีทางพุ้น ไปเฮ็ดไฮ่นา เช้าก็พ้อ แลงก็พ้อ แข้งข้างก็พ้อ นอนตีลังกาก็พ้อ เห็นหน้าอยู่ซุยาม ทำงานก็สิทำแบบราบรื่น บ่ได้หยอดน้ำมันจักรยากเด้ล่ะ ม่วนคู่อย่างคู่แนว แสดงว่าแม่เศรษฐีอาสารับเลี้ยงเบิดเลยตัวนี้เนาะ วิ คันบ่อาสาบ่รับเลี้ยง แม่เศรษฐีสิมาหยังฮอดพี้ อันเดี๋ยวให้ผมถามแหน่ ว่าเลย การที่สิไปรับจ้างนี่มีค่าจ้าง มีหยัง วิ ก็มีแล้วเนาะ หาเว้า มีอยู่บ่ มีแล้วเนาะ บ่แม่นสิเอาเงี่ยไปใส่ร้อยเอาคือกันกับไปหาซิดเบ็ดเด้อ จักละ สิให้หยังผู้ข้าแหน่ซั่นดอกแม่เศรษฐี หล่าเอ้ย ส่วนค่าแรงแม่สิให้เต็มใจ เจ้าอยากได้ส่ำใดบอกมาเลย แม่สิให้เต็มใจเลย เดือนละ 3,200 แถมข้าวอีกหนึ่งเกวียนก็ได้ โอ้ แถมข้าวพร้อม ได้เงินค่าแรงนำ ได้เงินค่าแรงนำ โอ้ย ผู้อื่นแม่บ่ให้เด้ อันข้าวนี่ หนึ่งเกวียน บ่แถม หนึ่งเกวียนมันเป็นตันพุ้นติแม่เศรษฐี อุ้ย ก็พุ้นละเนาะ คันมันดาวนาดีนี่ แม่สิให้หลายกว่านั้นตื่มอีก แม่ เป็นคนบ้าย่อง โรคเกาต์ โรคเบาหวาน ความดัน ยาอิหยังทุกอย่างทุกแนว บ่ว่าสิคูณ บ่ว่าหมากสีเสียด แม่เศรษฐีสิหาฟรีทุกอย่าง แม่ แม่ทอง ว่าจั่งใดลูกหล่า ฟรีเด้ยายทอง ฟรีเบิดเด้ยายทอง ผมว่าเป็นตาไปอยู่ ลาวก็ให้สู่อันสู่อย่าง แม่พอดีล่ะ หาได้เงินได้ทองได้ข้าวได้ด้ามมา เจ้าก็สิได้แก่ข้าวหาผัวเจ้าพ่อข่อยตั๊วแม่ เอา เจ้ามั่นใจแล้วแม่นบ่ลูก เจ้าว่าสิไปนำเพิ่นน่ะนะ โอ้ย เพิ่นให้คักปานนี้แม่ แม่ ฟัง เอาจั่งซี้ซะเปียงหล่า คันสิไปอีหลีนั่น เฮ็ดสัญญงสัญญากันซะเปียง แม่สิได้ส่วงใจไปอยู่เด้ เออ แม่นอยู่ เอาใบสัญญามากางกันซะแม่เศรษฐี เออ แม่น เฮ็ดสัญญาซะแม่เศรษฐี เฮ็ดสัญญา ให้ญาติพี่น้องแถวนี้เนี่ยเป็นสักขีพยานให้นำซะ ข่อยว่านั่นน่ะ ภาษาไปเฮ็ดนาได้เขียนใบสัญญาปานไปนอก โอ้ จะเบิ่งหม่องใดเดี๋ยวนี้แม่ จะบ่เสียใจข่อย เอา ตั้งแต่พี่น้องก็ยังโกงกันเนาะ เอา ข่อยเป็นตาโกงคนจิติเว้าเดี๋ยวนี้ เอา ก็เบิ่งหน้าเนี่ยเปียง หน้ามันเป็นหยัง ก็เบิ่งไป ข่อยบ่เห็น เบิ่งหน้าจั่งใด ไปเบิ่งมือเจ้าของเดี๋ยวนี้ ผู้ดีขาวตาออกคือลูกเก๊กอยู่ จั่งใดจั่งสิว่าเป็นตาโกงคนจั่งซั่น จักแล้ว หน้าก็เป็นตาหน้าเป็นตาขี้โกงโพด เขาว่าบ่แม่นหน้าเป็นตาขี้โกงเด้แม่ จั่งใดลูก หน้าคือลิง ซุมอยู่โกสุมนั่นติ เขาเอิ้นว่าเงาะบ่คันถอบ รูดอย่าปึกอย่าหนาหลาย ถอดยามใดบุ ผู้ให้แต่ใจดีเด้อหล่าเด้อ เอามากางซะแม่เศรษฐี มา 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 ให้เพิ่นเป็นสักขีพยานซะ อาจารย์บ่ไปเด้อ สักขีพยาน ใส่พระ อันนี้พระ ซุมนี้ก็พยาน ยาน พยานเด้อนั่น เอาพระนั่งอยู่เทิงธรรมาสน์ นั่นยาน นั่งอยู่ตาราง พระยอน ร่วมกันเป็นพยาน โอ้ หาง่ายกินง่ายเนาะ หลายปี เอา แล้วเด้ เอา ใช้งานมาหลายปี กะสิเฮ็ดสัญญงสัญญา แม่เศรษฐีก็บ่ว่า ตกลงทำสัญญามาเอ้ย ว่ามาเลยเสียงเอ้ย แม่เศรษฐีสิเฮ็ดให้เรียบร้อย เพื่อความสบายใจของหมู่เจ้า สิให้น้อยให้หลายปานใดก็แม่เศรษฐี หมู่เจ้าสิไปอยู่หั่นดอนดีปานใดก็ตามซ่าง จั่งว่าข้าวนาปลาแล้ว ให้เดือนละ 3,200 ข้าวนาปลาแล้วแถมข้าวอีกหนึ่งเกวียน ให้เป็นตันก็ได้ ฟังเด้อยายเด้อ เป็นสักขีพยานซอยกันเด้อ บอกเลย บอกมาเว้า มาจูมาถามมาด่าข่อยเลย คันข่อยบ่ให้ตามเว้าตามว่า เอาเดือนเท่าใดก็ 3,200 3,200 ข้าวอีกหนึ่งเกวียน 312 312 แต่เลขสิออก มันบ่แม่นบอก แต่หม่อง ตกลงปลงใจบ่ล่ะลูก แม่ คันได้หลายปานนี้ก็ไปนั่นล่ะแม่ เจ้าเด้สิพอไปนำลูกได้บ่ ข่อยบ่ปล่อยเจ้าไว้ดอก คันเจ้ามันผลงานดี แม่เศรษฐีสิเพิ่มให้หลายกว่านี้ล่ะ เงินเดือน ต้องเบิ่งนำเวียกนำงานกันซะก่อน แม่ ไป เฮาปานนี้ เจ้านั่งถ่า ข่อยสิไปขนตู้เย็น โทรทัศน์ พัดลมไปนำแม่ เออ เอาเตียง เอาโต๊ะ เอาตั่งไปนำเด้อหล่าเด้อ เครื่องอำนวยความสะดวกเอาไปเบิด เอาถ้วย เอาจาน เอาถ้วยซ้ำนำมาก่อน หมาหนอกหมาน้อยก็เอาไปนำแน่ มันบ่มีหมู่เอาไปเกียพุ้นล่ะล่ะ เออ แม่น เอาไปนำ ฟัง แมวพร้อม เออ สูสองแม่ลูกอย่าห้าวปานนั้นหลาย นี่ บ่ต้องหอบไปดอก อันสิ่งหมู่นี้ โทรทัศน์เคาะซะก่อนจั่งเบิ่งสัญญาณติง คือกันกับแมวลูกแง่งดิน เอาไปหยัง อยู่คุนมีครบเบิดกู้อย่างกู้แนว เอาว่าซั่นติแม่ เอ้ย ปาด ดีกว่านี้ ทันสมัย สมัยใหม่กว่านี้ สมน้ำสมเนื้อ สมว่ารวยต้นเนาะ โอ้ย ขนาดเถียงนาก็มีฮอดซุแนวติโดน มีคู่แนวแล้วเนาะ หาเว้า ตู้เย็นก็มี ห่วย ก็ดี พัดหลอกพัดลม พัดหลอกบ่มี มีแต่พัดลม เอา ไปขนของขึ้นรถขึ้นเกวียนซะละ เออ ก็ซั่นบ่ ก็สิบ่เอาหยังไป เอาแต่เสื้อผ้าพอได้เปลี่ยนเนาะแม่เนาะ เออ ไปซั่นล่ะ เอานำเพิ่น เบิดซุแนวโลดเนาะแม่เนาะ อย่าไปขี่รถคันจอดอยู่นี่เด้อ บ่แม่นแม่เศรษฐีบ่ได้ขี่รถมาดิ เอ้า เศรษฐีจั่งใดจั่งบ่ขี่รถมาบัดน่ะ เอ้า ขี่แนวอื่นก็ได้ ต้องภาษามาที่นี่ซื่อๆ บ้านนอก ขี่หยังดีกระดอกกระดอเนี่ย เจ้าขี่หยังมา ขี่หยังเด้อนี่ แม่ลูกก็ยันลำบากสิถามพร้อมกันปานพระสวดมนต์ ข้อยขี่เกวียนมาตั๋ว แม่ ฮะ เราขี่เกวียนมา โอ้ย ข้อยฟังผิดเจ้าเดี๋ยวนี้ มันแม่นบ่ล่ะ แม่เศรษฐี ก็นึกว่าแต่ข้อยสิได้ขี่เบนซ์ ขี่เฟอร์รารี่ โอ้ย ขี่ฟอร์ดไปซะดอก พ่อเซียวเลียวนี่อย่าขี่รถเบนซ์รถเก๋งเลยเถาะเว้ย ยังขี่ไล่สามล้อก็ยัง ไค ปานใดแท้ เว้าจั่งว่ามา จั่งเว้าเนี่ย ขี่เกวียนมาซั่นเถาะแม่เศรษฐี ให้ข้อยฝากจักบาทแน่เด้อ ข้อยฝากเจ้าจักบาทแน่ ยินบ่ ครับ นั่นเอ้ย ครับ ฝากเด้อ ฝากหยังบัดนี้ ฝากพยาบาล ฝากกำนัน ฝาก อบต. แน่ สิจ่งไว้หาเสียงสมัยเนี่ย ที่หนทางหม่องเข้ามา ลำบาก ลำบาก หม่องตากทางเข้า โอ้ย บ้านโคกลามมานี่แหม มันก็ผุพัง คือบ่เจดบ่แลดอย่างนี้ สิจ่งไปหาเสียงให้พ่อใหญ่เศรษฐามาแจกเงินดิจิตอล ติจั่งสิเสร็จ มันลำบากกูเข้ามา อันแม่เศรษฐี ทางขาศอกแล่นเป็นกิโล เจ้าบ่ได้ยินติ เราคนคอนกรีตเนาะ หมู่บ้านนี่ชื่อว่าหมู่บ้านหยังเจ้าว่านั่น โคกลาม นั่นละ ตรงประเด็นเลย โคกลาม โอ้ย เศร้าละ โคกลามกับโคกผูกนะ อันเดียวกันนั่นละ โคกสว่าง โคกสว่าง นั่นล่ะ โคกสว่างนั่นล่ะ เห็นบ่ หม่องใดสว่าง เอามาฮอดเฮือนฮอดซานฮอดบ้านแล้วก็สะบอกสว่างนั่นตั๋ว อุดมสมบูรณ์คือหยังนี่ตั๋ว สว่าง ทางนั้นมันก็เป็นโคกนั่นตั๋ว ทางมาก็ได้ ยังบัดเนี่ย เป็นหยังเศรษฐีกุ้มอกกุ้มใจแล้วบัดนี้ บ่ หัวขวนบ้านหมู่เจ้าซื่อๆ นี่ล่ะ แน่ก็แน่ คนเป็นๆ เนาะเศรษฐีเนี่ย เอา ในเมื่อเศรษฐีตกลงทำสัญญากับยายทองและเสียงนันทกาเรียบร้อยแล้ว ก็ให้ยายทองมาและนันทกาเก็บที่นอนหมอนมุ้งขึ้นสู่บนเกวียน เคลื่อนออกจากเมืองและเคลื่อนออกจากบ้านเข้าสู่เมืองกาสี พอไปถึงแล้วจึงพายายทองและนันทกาออกไปที่ทุ่งไร่ทุ่งนา ให้ไปพักอยู่ที่ทุ่งนาเลยจึงพูดกับยายทองและนันทกาออกไปว่า แม่ยายทอง ฮอดหม่องละเด้อ นี่อยู่นี่เด้อ เอา อยู่ไสเดี๋ยวนี้แม่เศรษฐี นี่ล่ะ อยู่เถียงนานี่ล่ะ ว้าย บ่แม่นข้อยเบิ่งผิดติแม่เศรษฐี เบิ่งผิดจั่งใดบ่เอาตามานำติคือว่าจั่งซั้น เอาแม่เศรษฐี ได้หยัง ตู้เย็นก็ต้องเป็นชั้นเป็นชั้นสูงๆ เปิดออกเปิดเข้าได้ คือมีตั้งแต่กระติกน้ำฮ้างอยู่หั่น กูตู้เย็นมือถือเนาะ บ่เห็นติตั้งเขาหม้ออยู่เห็นบ่ อยู่กลางเคียงหัวน่ะ แดงๆ ในฝาปิดอยู่นู่นนึง โอ้ย ตู้เย็นมือถือพุ่นน่ะยาย เป็นตาหน่ายแท้ บัดนี้เหลียวเบิ่งเทิงๆ บัดนี้ยังสิอยู่ได้ติ ฝนสิบ่ฮั่วปานหยังติบัดนี้ โอ้ย มันเกิดโดนกะซ่าง อย่าไปแหงนซ่อมเอากระดักกระดอเถาะเว้ย ยุ่มแล้วยุ่มอีกอยู่พุ่นน่ะ ยุ่มไว้เฮ็ดหยังอัน โอ้ย เทิงนี่ ถามแน่เถาะ เอามากางให้เพิ่นยุ่มไว้เพื่อหยัง ตอนที่แรกมาว่าให้อยู่ดีกินดี อยู่นอนสำบาย บัดใดแท้ให้มาอยู่กระต๊อบฮ้างนี่ติแม่เศรษฐี แต่รู้ตัว ฝนตกมาผู้ข้าสองคนแม่ลูกสิบ่เปียกตายซะติ เพิ่นนี่ สิไปอยู่ แม่เศรษฐี จั่งใด โอ้ย สิหาปิดมาให้ก็งมหัวเอาดอก มัน โอ้ย อันนี้มันเกิดโดนมุ่นทะพอเด้นี่แหม สิบ่ได้ไปอยู่ใต้ล่าง มันบ่มีผู้ใดมาอยู่นี่โดนแล้ว มันกะฮ้างกะเพแน่แหละเว้ย เห็นว่ากะได อันเดี๋ยวสิให้เด็กน้อยมาเบิ่ง มาเปลี่ยนใหม่ ซ่อมแซมใหม่ เฮ็ดใหม่ละ อันนี้มาอยู่เคๆ ข้ามคืน มื้ออื่นเช้า ตื่นตามาเช้าค่อยว่ากันใหม่ตั๋ว ว่าจั่งซั้น จักบ่ แม่ เจ้าว่าจั่งใด เจ้าสิพออยู่ได้บ่แม่ เอา อยู่ได้ดอกลูกหล่า อยู่จั่งใดก็อยู่ได้ สำหรับแม่นี่บ่กีดบ่ขินแต่อย่างใดดอกลูกหล่า อยู่จั่งใดก็ตามยถากรรมไปซะซั่นตั๋ว เอา ยายทองเอ้ย เว้าเบิ่งดู เจ้าสิอยู่ได้บ่ มาเฮ็ดไร่เฮ็ดนา ทำให้สบาย สบาย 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 เอา อยู่หม่องนี้ก็อยู่ซั่นเนาะลูกหล่าเนาะ ครับ ครับแม่ เอาแต่เจ้าล่ะแม่ ลองเว้าเบิ่งดู ความในใจ ยาเบาโรคเบาหวานอิหยังเจ้าเอามานำบ่ แล้วก็ว่าสิรับเอาเบิด นี่ บัดนี้นะ นี่ละหนอโยมหนอ ยุกาที่เลิศล้ำ โยมฟังธรรมให้ค่อยเงี่ยงเด้อโยมเด้อ ฟังภาษาเทศน์สอนเป็นก่อนแล เพิ่นแต่งมา นำนิทานโซ่สามนะ คนละได้ซาดอกลือการจานโนจาน เสียงเลไลผู้แต่งก่อนฮอนบัดนี้นะ มอบให้ฉันผู้คนสอนนะ นำคำก่อนมาเผยแผ่ตัวของสาร ผู้เป็นแม่ยายทองมามื้อนี้ คันตัวข่อยผู้เอ่ยเสียงนะ บัดนี้หันเข้ามาสู่เรียง ผะเดียงต่อเป็นก่อนสารนะ บ่ได้นั้นดอกเกินรอบ พ่อผู้ฟังทั้งหลายนะ ฤดูกาลดอกพันภาย หลายเดือนมาได้เคลื่อนผ่านตกของเขตวสันต์กาลนะ วสันตะมาฮอดแล้วได้ฝนเพ่งเพ่งขนองนะ ได้ยินเสียงฟ้าแผดฮ้องนะ ฟ้านั้นร้องดอกทางเสียง ฟ้าพิรุณกำลังโปรย ลางลงบ่มียาม ตกถึงเดือนเจ็ดแล้วนะ เสียงแซวแซวคนต่างทาง พวกสาวไฮ่สาวนา พากันลงหว่านกล้า ประสงค์ได้ว่าใส่ดำนะ แม่ใหญ่เอ้ย ส่วนว่าทางฝ่ายกำนะ ยายแม่คนสาลา ยายทองมาคนจน ได้อยู่เถียงนาน้อยนะ คิดนำบุตรดอกตาคอยนะ นันทกะผู้ลาเมื่อย ตื่นแต่ลุกดึกแต่เช้า ขยันเว้าว่าต่องานนะ นับแต่ออกจากบ้านนะ มาพึ่งบารมีแม่เศรษฐีคนละรวย ได้ซอยดูสู่เลี้ยงนะ เนาอยู่เถียงนาน้อย ทำใจเอ้ยบ่ไหวหวั่น อยู่สองคนกับลูกแก้ว บักเสียงน้อยได้คอยทนนะ นับแต่มื้อเริ่มต้นนะ มานอนทงอยู่หน้าพาย หลายคนมาทายทักฮักหอมบักเสียงน้อย ว่าลูกไส้ของข่อย ขยันดีเกินกว่าหมู่ แม่นไผไผก็อยากฮู้ บักเสียงน้อยคู่สู่คนนะ ต่างกันแตกจนจนนะ พวกหมู่ดอกสาวนายายสาราคนจนกะซื่นบานไปด้วยนะ ยามเฮาสวยมีคนยองนะ กำลังใจกะไกลแน่ กำลังใจของคนแก่ มีคนอ้อยออดเว้ากันกินข้าวกะบ่เปียงนะ แม่ใหญ่เอ้ย แม่เศรษฐีเพิ่นกะเลี้ยงบ่ได้เกี่ยงดอกทางเสียนะ ทางพริกเกียสารพัด ของข้าวสารอาหารแห้งนะ เพิ่นบ่แพงคือคนเว้า เกินพอใจโลดมากดี ไผสิว่าเพิ่นขี้ถี่ กะตามที่แต่สิเว้ากันตนข่อยบ่ว่านำนะ ตามคนนินทาเว้ากันตามเขาว่าแล้วแต่ นั้นถ้าตาลูกของแม่ ทำงานรับจ้างบ่ทันอ้างดอกค่าแรงนะ ถึงปีใหม่จังสิแจ้ง ขอแบ่งให้สมเหตุ คงบ่ผิดสัญญา ค่าแรงก็คงได้นะ ซ้อมดูใจทุกวันนี้ แม่เศรษฐีก็ดีอยู่ เต้นบ่มาก หรือผู้เพิ่นก็หามาให้ บ่ให้คิดสตางค์นะ ยาแก้ไอเพิ่นก็บ่ได้จ้าง ทุกๆอย่างให้กินฟรี จั่งแม่นดีเอาเหลือเกิน แม่เศรษฐีดอกคนดีนะ ยาได้ดีอยู่ในห้าง เพิ่นหามาบ่ได้หวั่น ยารักษาดอกความดันนะ ทั้งเบาหวานโรคเกาต์มาให้คู่สุแนวนะ แม่ใหญ่เอ้ย นับว่าดีเลิศแล้ว บ่หนักหน่วงดอกทางอก นับว่าเป็นบุญคุณแม่เศรษฐีได้สู่เลี้ยงนะ นอนอยู่เตียงก็สุขแล้ว ดีใจขึ้นแต่ก่อนนะ คิดตาลูกอ่อน นั้นตากะลูกแก้วบักเสียงน้อยนะ ย่านเมื่อยหลายนั่นละนะ แม่ใหญ่เอ้ย นอน นันทกะเอ้ย ลูกหล่า แม่ขอถามแหน่ แม่นเจ้าเมื่อยบ่นอกคำ การทำงานปักดำขาดไถทุกวันมื้อ ใกล้สิฮอดบ่อนแล้วเด้ลูกหล่า ทำงานรับจ้างเพิ่น อีกจักวันจั่งสิแล้วจวนจ้อหมอปี ปีใหม่แล้วเด้เสียงเอ้ย เฮ็ดมาตั้งแต่เดือน 6 จนสิฮอดปีใหม่แล้ว แต่ดำนาจนสิเกี่ยว เมื่อยบ่ล่านันทกะ แม่เอ้ย ลูกก็มีเพียงเจ้า พอได้มีกำลังสู้การทำนา บ่ล้าเมื่อย เพิ่นนั่นถามอยู่เรื่อย ย่อย่องว่าดี แต่เดี๋ยวนี้ก็ดีอยู่คือตาเห็นละอีแม่ ย้านแต่เป็นคือเขาจ่าซาลือทั้งค่าย เขาเป็นนายโตเป็นแหล่ง แนวทำนารับจ้างเพิ่น บัดว่าเข้าขึ้นเล้า แม่เอ๋ย บัดว่าเข้าขึ้นเล้าแล้ว บัดว่าเข้าขึ้นเล้าแล้ว ย้านบ่คือเว้าคือจ๋านั่นนะแม่เอ๋ย ซุมนาใกล้กันน่ะอีแม่ เป็นหยัง เพิ่นเว้า ลูก เพิ่นแม่เศรษฐีว่าแม่เศรษฐีนี่โกงเงินเพิ่น บ่ให้ค่าแรง หล่า ไล่เขากลับบ้านกลับซองก็มี พะนะ อย่าเว้า อีแม่ ไปเว้ามาหลายลูก นกมีหูปะโตมีปีก บ้านใกล้ชิดติดกัน นาใกล้ชิดติดกัน เขาสิเอาไปเว้าพื้นที่สินินทาได้เด้ลูก ผมก็ว่าจังซั่นน่ะ ลาวก็ ตั้งแต่เฮามานี่ ดูแล ลาวก็บ่ให้ขาดตกบกพร่องแนวใดเด้ลูกหล่าเอ้ย ยา แม่เศรษฐีเพิ่นก็ดีอยู่ แม่นบ่ ยาลาวก็เอามาให้ แนวอยู่แนวกินพร้อมเนาะ แม่น โรคเบาหวานความดันน่ะเพิ่นก็เบิ่งเพิ่นก็แยง บาทหนึ่งสลึงเดียวเพิ่นก็บ่ให้ซื้อบ่ให้ขายลูกหล่าเอ้ย เพิ่นก็เบิ่งเพิ่นก็แยงก็ดีอยู่เด้ล่ะลูก จังว่าลูก เพิ่นอาจจะบ่ได้เป็นคือจังคำคนเว้าคนว่าก็ได้ดอกลูกหล่า จักแล้ว ใจคนมันบ่แน่ ลิ้นอยู่ปาก มันเป็นจังใดลูกหล่าเอ้ย ก็ยังฮู้บ่อนกัดสุดตัวอีแม่ อันเมื่อยบ่ เมื่อยบ่ ใกล้ฮอดใกล้จอนแล้วเด้ลูก ใกล้ฮอดปีใหม่แล้วเด้ลูกหล่า เขาขึ้นนาปลาขึ้นเล้าแล้ว แม่ว่าสิพาเฮ็ดบุญหาพ่อเจ้าซั่นเด้ลูก ดีใจไปถ่ารถแม่ เข้าเฮาก็สิได้เป็นเกวียน ค่าแรง 8 เดือน 9 เดือนนี่ ข้อยว่าต้องได้หลายแท้ล่ะอีแม่ แม่ก็ดีอกดีใจนำอยู่ดอกหล่าเอ้ย นี่ ในตอนนี้ โอ้ย วสันตา เวลาเคลื่อน ปีเดือนได้พ้นผ่าน ฤดูกาลเปลี่ยนเข้า เหมันเต้าได้เปลี่ยนไป แม่ใหญ่ จากหน้าฝนจนบ่ได้ฮอดปีใหม่หัวลมหนาว สายลมพราวแผ่วพัด ฟ้าพนังดังจน ฤดูฝนหายสิ้น สุมผักสินได้บินแซว เหมันตามาฮอดแล้ว หนาวสะบั้นดอกสั่นสวง เหลียวลงนาทุ่งกว้าง บนเท้าบ้านปากดำเด่นโน เดี๋ยวไปนามา ผู้ของบ่อนแปวดอกแถวทรง นาไฮ่เขิน นาไฮ่หลงนา แถวนาดอนบ่อนใกล้ปาง กันรับจ้างทำนา ก็หากเสร็จเรียบร้อย ขนข้าวขึ้นใส่ช่างนะ โอ้ยเด้น้อง ชีวิตจนทนรับจ้าง โอ้ย มันบ่แม่ มันบ่แน่ พอแปรผัน ทนขยันกัดฟัน บ่มีถอย เวลาให้มันว่างนี่ เอาให้จนนายจ้างพอใจพุ้นละแม่ ขอบคุณเด้อแม่เด้อ แม่เศรษฐีเด้อ พุ้นน่ะ ผู้ใดว่าลาวบ่ดี แม่เศรษฐีให้ตั้งใบแดงจึ่งขึ่ง ลูกหล่า ครับ อัน ลาวบ่ย้านผีหลอกติลูก ลาวคือบ่ชวนหมู่มานำแน่ เออ ก็สิค่อยมาหรอกติ ผู้เฒ่าลุกยาก มันจั่งคันได้นั่งละหน้าหนาวแม่ โอ้ย แม่ใหญ่เอ้ย เอาให้จนนายจ้างพอใจพุ้นละแม่ เป็นจั่งใดก็แล้วแต่ ผลงานมีอยู่แล้ว คงสิได้ดอกค่าแฮงนะ มื้อนี้อากาศแจ้ง ท้องฟ้าโปร่ง เบาสมอง มองไปดูทิวทัศน์ ทิวทัศน์ทั่วนภาภายเมืองนา เห็นแต่เฟืองสู่ซอ คันเงยคอกินน้ำหมอก ออกลูกมาเป็นลูกเขา ตอนเช้าจั่งแม่นงาม ยืนอยู่ริมท่าน้ำ แสงแดดแก่บ่ไหลหลัง หมอกพร้อมจาง จางหาย จางหาย หมู่ขี้นายไขว่อ่นนา ฤดูฝนได้ใกล้สิลา คนกะหัวกันหาว ฤดูกาลใกล้ปีใหม่ โอ้ย ข้าวขึ้นนา ปลาขึ้นลอ ความเศร้าได้สวงหาย เฒ่าได้มาอยู่ค่าย เขตค่ายเมืองกาสี เมียเศรษฐีคุณนาย ได้ควบคุมงานจ้างนา ครบสัญญาทั้งสองข้าง พอดีขึ้นปีใหม่ นันทกะ นันทกะคนรับใช้ กระทำได้คู่สุแนว โอ้ย อ้ายเสียงมากับทิดแก้ว ซุมเลี้ยงหมู่ดอกงัวฝูง พากันแซว แซวเสียง ว่าค่าเลี้ยงบ่ทันได้ พ่อลุงใหม่แม่ยายฝ่าย โอ้ย ดอกหลายคนได้ทนอยู่ ซุมเลี้ยงไก่ดอกเลี้ยงหมู พากันกลับเต้าบ้านไปแล้วแต่เมื่อวาน แม่เศรษฐีก้าวตานประจันดาเสียงแข็ง เพิ่นด่าเขาแม่แม่ เสียงแข็งเทิงไห้เทิงด่าพุ้นเด้ เอ้า เป็นปานนั้นติลูกหล่า ค่าแฮงก็บ่ได้ ก็สิมาย้านแต่บัดนี้ เอา เป็นจั่งใดลูกหล่า ว่าไปเบิ่งก่อนน่า แม่เอ้ย กงค่าแรงคนงาน กงค่าแรงคนงาน ส่วนบ่มีแนวใด คนกะพากันไห้กลับคืนเมือมือเปล่า คือคำเล่าซุมทำมา ซุมทำงานอยู่ไกล เขาจะเว้าดอกสู่ฟัง เป็นจั่งใดสิทนอยู่ยัง ฟังเบิ่งให้มันเห็นนะ ตนทำดีพอแฮง บ่อาจเป็นดอกไปได้ แม่เศรษฐีคงให้ค่าเลี้ยงสินน้ำใจ คงสิได้ดอกคุ้มค่า เฒ่ากำพร้าทำนาเลี้ยงมารดา ผู้แก่เฒ่า ผู้แก่เฒ่าเขาสิได้ว่าอีหยัง โยมผู้ฟังอย่าฟ้าวฮ้อน ให้ฟังก่อนอย่าจนหนี นิทานดีมาสนอง ให้ทานของเฒ่าฟังบัล จารย์สุริยัน โอ้ย ผู้เรียนลองเป็นทำนอง แลให้โยมแม่ ฉันผู้มาเอ่ยลอง ทำหน้าที่แสดงบท โอ้ย ก่อนสุนทรมากล่าวแจ้งแถลงซี้ ฟังเศรษฐีสิไขตาน ผลงานจั่งใดแน่ นันทกะพร้อมทั้งแม่ มาทำงานดอกรับจ้าง ทั้งเศรษฐีเพิ่นสิอ้าง สิจะเว้าเนี่ย ว่าจั่งใดแล้วล่ะนา ศรัทธา โอ้ย นั่นแล้ว เป็นจั่งใดฟังเศรษฐีเพิ่นสิเว้า ศรัทธาเฒ่าให้ข้อยฟัง เว้าเบิ่งดูแม่เศรษฐีเอ้ย บัดนี้ ยามเดือนหงาย หัวลมเต้า นกกาเว้า มันห้อยงาขี่มันตามาพอดแล้ว หนาวสะบั้นหลอกสั่นกายดอกเมีย ลมสะบัดกันพัดย้าย ใกล้เข้าเขตฤดูหนาว พระจันทร์เฮาโทเสียงแบ่งดาพาดอกลมปืน ละเตียกคืนหันหลังให้ เสียงว่าไทยแก้วทองขอบฟ้าเปลี่ยนเป็นสีทอง มองดูโลกธาตุกว้างสว่างสถานดอกปันไว เขาในเนื้อทุ่งไต 2,000 ไร่กันนาดอนตาสะอ่อนบักเสียงเฮ็ดกันกู้กันเดียวเนาะจนแล้ง แถวนาโน้นนาลงนาให้ดงว่าบักแดง ข้าวเจ้าขาว ข้าวเจ้าแดง จนว่าเนียนโจกกอเต็มเล้า ดอกอังช่างดอกเมียเอ้ย เขตยากเด้ คิดยากเด้ เข้าหลายก็คิดยาก บ่ได้เข้าก็คิดยาก คิดยาก คิดยาก ฝืดๆ ตันๆ ในหัวใจ คิดไว้ สาธุ คิดยากบัดยามสิแบ่งลูกจ้าง ย้านมันบินของโต โอ้ย เฮ็ดจั่งใดน้อ สิหาไว้ที่ใดน้อ แม่ ยืนเอาแม่ บ่ต้องนั่ง มันลุกยาก ยืนเอาเด้อ โยมให้ยืนเอาเด้อ คิดยาก ยามสิแบ่งลูกจ้าง ย้านมันบินของโต โสสิหาวิธีโกงดอกไม้หนีคืนบ้าน ฉันมีงานอยู่เดือนหน้า ผัวของฉันบ่ทันมา ไปเก็บดอกเบี้ยประเทศต่าง เข้าเต็มเล้าเต็มชาง จนว่าเนียนโจโกปานนี้กะบ่มา ไปกับลูกชายหล่า ตั้งแต่เดือนเมษาปี วางแรงพุ้นจนสิเข้าดอกปีใหม่ ความสัญญาว่าสิแต่งลูกไผ เดือนหน้าสิแต่งงาน โอ้ย ค่าแต่งรวมตั้ง 4 ล้าน มันไว้ก่อนแต่ปีกายดอกยาย โอ้ย ลูกชายใหญ่ฉันไปทำงานอยู่อเมริกา คนเป็นนายทุนการค้า อยู่อเมริกา นายทุนค้าผู้ยิ่งใหญ่ ผู้ที่เป็นลูกไผ ความรู้เด้ คนมีเงินนี่จั่งเฮ็ดได้ คนทุกข์อย่าไปหาสลอยเฮ็ดเด็ดขาด เขาจับส่งจิตเวช หาว่าแม่เศรษฐีบ่บอก อย่าไปลอกเลียนถ้าไม่มีเงิน บ่เห่อเห่อแล้ว โอ้ย ความรู้กันอยู่หน้าดอกแม่เอ้ย เขาเป็นสาวสมคันนะ อยู่อเมริกัน สมสันดอกทั้งครัว สิจัดงานเนาะสมสู่ กูสมัครละใครเดือนหน้า ปกให้กาย ฐานะฉันแม่เศรษฐีนี่ก็บ่ขี้ลาย มีเงินมากมายตั้งหลายล้าน เดี๋ยวนี้ เราในห้องเมืองกะสิกูมีมังนัด นั่งนับเงินตั้งแต่เช้าจนเฒ่ากระทั่งเย็น ไผมาเป็นลูกจ้างกะตามสร้างบ่เคยสน ตัวของฉันบ่สะออนผู้ใดเด้อ นั่งตีนมือสี่ หาวิธีย่อยอง ให้ทำงานจนฮอดค่ำ ต่อหน้าข้อยเอิ้นว่าทองคำ ลับหลังเอิ้นบักแฮง กินแลงแล้วเข้าบ่อนนอน พุ้นเด้ นิสัยแม่พาเป็นตั๊ว บักหล้าบักคำบ่เลย แต่ว่าลับหลังมีแต่บักแฮงกับบักแฮงอย่างเดียว ได้เอิ้นคนข้อยก็หวานคนบ่เป็นตั๊ว คันอยากให้ม่วนก็ส่งน้ำตาลมาโลด เทิงเว้าเทิงกินไปเนาะ เอาว่าจนมดไตขึ้นก็ได้ตั๊ว โอ้ย ในตอนนี้ ข้อยบ่สอนกันคนเว้า สินินทาบ่สามิน สิเว้าห้องเหลือหมิ่น เอาแต่เจ้าสิเว้า เจ้าบ่ขี้คร้านเว้า บ่เอาเข้าดอกใส่หู พวกคนจนซุม ป.6 เรียนบ่จบมัธยม หัวปูปูกันมาอยู่แห่งดีใจ ใส่ให้ไปทำงานเอาเหียแฮงเททุ่ม ล่อให้ขุดหลุมขุดสร้างทางโคนปลูกบักถั่ว ไปเลี้ยงงัวเลี้ยงม้าจนมันลาจังคัก ส่วนกะแลงสินจ้าง กะลางวันบ่ฟ้าวจ่ายดอกจ่ายเอ้ย หยิบออก ส่วนค่าแรงค่าจ้างลางวันบ่ฟ้าวจ่าย ใจดีก็จังให้ ใจฮ้ายข้อยไล่หนี ข้อยก็คิดจังซี้ตั้งแต่ได้มา จนว่ามีฐานะบ่งอกงอมองโอ โซเสียวิธี โซสิหาเฮ็ดทางใด อัดไผสิเมียนฮี จนว่าเป็นเศรษฐี จนว่านับบ่ได้ เอาเงินเหรียญ 10 เหรียญ 5 ใบแบ่งยัดหมอนเป็นเสื่อนอน โอ้ย มื้อนี้มีตั้งก่อนเข้าใกล้ปีใหม่ฤดูหนาว เข้าฤดูเข็ม เข้านาเนาะปลาเลว เสียงเซวเซวคนเว้า แถวนาพากันเซิน พากันแตกอยู่วืนวืน กินเหล้าม่วนลักโอม พากันกินไก่ต้มเหล้าม่วนชวนสนุก ยายเอ้ย พากันให้ความทุกข์กันม่วนหลายในปีนี้ แม่เศรษฐีกินแนวแนวชาวนามันหน้าใหญ่ กินเหล้าเกียมต้มไก่ หัวสะอิกสะอ้อยทนไข่หลอดนายหลาย มื้อนี้เดินลาชมวิวอยู่โลดไป กำไฟกันนาเพียง โอ้ย สะอื้นสะอ่อนซะเหลือเกิน รู้สึกปลื้มในสวงในเอลานาตั้ง 2,000 ไร่ เฟียงงามเพียงแอวเลยปีเนี้ย เขางามงามได้หลายจนว่าแน่นว่าอัง ต่อเฟียงย่างลงไปท่วมหัวริด บักเสี่ยงอยู่ไสน้อ น้อเอิ้นใส่มันจักบาดกันนะ ว่าแล้วบ่ นอจาตาน ฮ้องใส่เสียงลองเบิ่ง ว่าเสียงโอ้ย อยู่ใส่โนโนลา มีแต่เที่ยวหา อยู่ใส่โนให้ป่า โตว่าจังใดคำโต ย แม่นอยู่ไสละหานี่ กันเสียงเอ่ย ว่ากล่าวขานนี้ทอนเดือ ลากเสียง โอ้ เดินนาง เสียงเอ้ย เสียง อยู่ไสเนาะบัดนี้เนาะ โอ้ย เสียง เบิดเทะเลอเทะเลอ เอิ้นคนก็บ่เหลียวลงมาต่ำๆ เลยเนาะ เบิดหยังหนากันน่ะ โอ้ย จนสิเหยียบหัวกันอยู่ นั่งลิฟต์ต่อเฟี้ยงสูง มีแม่เศรษฐีบ่เห็น ขออภัย โอ้ย บัดนี้ศรีสุวรรณมานิน ข้อยก็ผู้น้อย สุขคร ผู้สั้น มานินมังกร ขออภัยหลายๆ ล่ะ แม่เศรษฐีบ่เคยย่างก้ม มันมีแต่ย่างเงย เลยบ่ใครเห็นไผ เจ้าก็เบิ่งดีๆ แน่ ข้อยแฮงผู้น้อย นั่งลงต่อเฟี้ยงก็ท่วมข้อยแล้ว แต่ว่าข้อยขยันเด้ ต่อเฟี้ยงงามคักงามแน่เนาะล่ะปีนี้ งามหลายแม่เศรษฐีเอ้ย ได้เข้าหลายคักปีน่ะ ป๊าด จักว่าตั๊กแตน จักว่าแมงขี้นายบินวุ่นกัน โอ้ย ใกล้สิเข้าปีใหม่ หัวลมหนาวจั่นๆ มาจังซี่ ลาเป็นจังใด เสียงเอ้ย เข้าขึ้นนา ปลาขึ้นเล้า ผักกระเดากำลังเริ่มปง จุดประสงค์เที่ยวใดๆ ก็เรียบร้อย สิขึ้นบ้านถิ่นสถาน สิได้ขึ้นสู่บ้านสู่ซอง ดีใจบ่ นอนหลับบ่ โอ้ย ดีใจคักแม่เศรษฐี บ่เบิ่งแม่ข้อยนอนก็บ่หลับเบิดคืน ลาวดีใจว่าสิได้เข้าไปเฮ็ดบุญหาเฒ่าพ่ออยู่บ้านซั่นเด้ เอ้ย เฒ่าจ้อยขี้กระตือกแปร มันก็นอนวัดตะพัดใดล่ะ จะมันหลับยามใด จะมันนอนยามใดบุ ดีใจ ดีใจอยู่ดอกว่าติ ดีใจทั้งลูกทั้งแม่ เตรียมเรียบร้อยแล้ว เตรียมหยังล่ะ เตรียมสอบปุ๋ยไว้แต่ใส่เข้าขึ้นเกวียนแล้ว สอบปุ๋ยเอามาหยัง เอามาใส่เข้าตันหนึ่งอันนี้ เกวียนหนึ่งที่แม่เศรษฐีว่าสิให้ตามสัญญาแหม กับเงินค่าแรงพร้อมแหม แม่เศรษฐี เข้าอยู่ไส เอาเข้าอยู่เล้า ผมเอาขึ้นไว้แล้วเรียบร้อย เตรียมแบ่งไว้แล้ว เข้าอยู่เล้ากับเข้าแม่เศรษฐีตัว มันสิเกี่ยวของอีหยังกับเงิน เอ้า ก็ของกับซุมสิได้ สูสิเอามาใส่เข้าส่วนใดก็ให้ถามได้ บ่เกี่ยวจังใดแม่ แม่เศรษฐีก็ให้สัญญากับอีแม่กับผมเนี่ย สองแม่ลูกเนี่ย ว่าสิให้ค่าแรงแล้วก็เข้าหนึ่งเกวียนแม่นบ่ ฮะ เงินค่าแรง 3,000 อีก 200 ตาย ข้าวหนึ่งเกวียน ตามสัญญา ซุมแม่ใหญ่นั่งอยู่นี่ เพิ่นก็ฮู้จักนำกันเบิดเด้นี่ พยานน่ะ ตาย สัญญาณคือบ่ดีแท้เนาะบัดนี้เนาะ โอ้ บ่ เป็นแนวนั้นล่ะยะ โอ้ บ่ดีปานใด เสียงเอ้ย ฟังสะก่อน สูอย่าสะเว้า เสียงเอ้ย ฟังสะก่อน อย่าสะเฝ้าว่า อย่าสะมาจาถามเรื่องค่าแรงกันสิได้ ยังบ่ทันเว้ากันได้เสียง มาแขสัญญากันให้มันแล้วมันทั่วสะก่อนซั่นตั่ว สอบปุ๋ยอยู่นี่คือสิบ่พอดอก พ่อน้อยเอ้ย เอาสอบปุ๋ยมาใส่เข้าอีกแน่เร็ว พ่อใหญ่น้อย เจ้าอย่าไปมักย้อนนำเขาปานนั้น ฟังแม่เศรษฐีเว้าสะก่อน จังใดเดี๋ยวนี้ สูต้องมาแขกันสะก่อน วางสะก่อนถุงปุ๋ย อย่าสะเฟิ่มเอามา เอ้า คือว่าจังซั่นบัดนี้แม่เศรษฐี สูเข้าใจบ่ครับว่าเอามาแขสัญญา มาเว้ากันให้มันเรียบร้อยตกแตกกันสะก่อน โอ้ เอา สัญญาก็อยู่นี่ล่ะแม่เศรษฐี ตามสัญญานั่นล่ะ ลองเว้าเบิ่งบัดนี้ มันบ่แม่นสัญญาจังซั่น มันบ่แม่นสัญญาเขียนจังซั่น กูบ่เคยเขียนสัญญากับผู้ใด สัญญาสายัณห์มันก็คือตายแล้วก็ว่า มันจะมาเว้านอกเรื่องเด้อ ไก่จ๋าหันมา มันตายแล้วเด้อล่ะแม่ นี่แหละ ซุมมันสิได้เมียมือเปล่า มันก็เล่นนำบักสายัณห์จักหน่อย มันก็ไปนำบักสายัณห์ โอ้ย ก็ดีใจ ก็ดีใจ สิได้เข้าไปทำบุญหาเฒ่าพ่ออยู่บ้านเนาะแม่เนาะ สูสิมาเอาอีหยังอยู่กระดัดกระดอ ปาดทิโธ่ โธ่ โธ่ บอกให้ฟังสะก่อนก็บ่ฟัง เขาสิมาเอาอีหยังอยู่ไส เว้าขึงขังขึ้น มีแต่สิได้กับสิได้ มีแต่สิได้กับสิเอา สูว่าฟังฟ้าฟังไฟอีหยังแท้ สูสิเอาอีหยัง กูบ่เคยว่าสิให้ผู้ใดจักเทื่อ กูบ่เคยว่าจ้างไผ บ่เหยอยู่ไส เนาะ มาโพดโพดอีหยังอยู่นี่ ซุมนี้เป็นพยอนให้ โอ้ พยอน เนี่ยซุมไม่ออก ไผว่า เนาะ แม่เศรษฐีว่าเด้อเนาะ ยายเนาะ แม่นบ่ เออ แม่น ว่าจั่งใด ข้อยบ่ได้เว้า มาถามข้อยเบิ่งไปหยัง อย่ามาเถียงซอยเขา ตอนตะกี้ก็คือบอกว่า มันพอใจไปตักข้าวอยู่เล้าให้เขาเลย เดือนละ 3,200 เออ เข้าขึ้นเล้า แถมเข้าอีกหนึ่งเกวียนพุ้นตั่วแม่เศรษฐี เอาให้ถามแน่ สูบ่อยู่นี่โดนปานใดเนี่ย ตะบาดนี่คืออยากได้แฮงแต่ค่าแรง โอ้ ก็ 8 เดือนกับอีก 7 มื้อพุ้นแหล้ว 7 มื้อก็ไล่เอาหั่นห่า เอาก็ไล่ตัวนั้น โอ้ บ่ไล่ถึงได้ไล่วันเนาะ ค่าแรงเนาะ บัดนี้มันเป็นเงินเท่าใดบาดนี้ สิซื้อเอา ซุมสูอยากได้ เป็นเท่าใดล่ะแม่ 8 เดือน 8 เดือนกับ 7 มื้อนะแม่ เพิ่นว่าสิให้มื้อ เดือนละ 3,000 เดือนละ 3,000 ตัวแม่เศรษฐี อยากได้ 3,200 แม่น เออ อยากได้นี่ ซุมค่าแรงซุมอยากได้ หลายหมื่นอยู่เด้เนาะแม่เนาะ บัดนี้ มี สิเอาถุงปุ๋ยมาใส่ข้าวพร้อม แม่น ผู้ใดสิให้ข้าวสูอยู่ไส เอาก็แม่เศรษฐีนั่นแหละเป็นผู้เว้าว่าสิให้เนาะ เจ้าของข้าว ข้าวอีก 1 เกวียนพุ้นตัว แม่เศรษฐีว่าเป็นผู้เว้าว่าสิให้นั่นน่ะ เออ ถามเลย แม่เรา ถามเลย ได้ ถามพี่ถามน้องนาใกล้กันเลย ถามเลย ถามเบิ่ง ไผเป็นผู้เว้า หั่น เจ้าอย่ามาเว้าดีอยู่นี่ ข่อยบ่ได้เว้า ก็มีสักขีพยานเบิดซุคนตัว แม่เศรษฐีเอ้ย พยานหลักฐานหลักสวมอีหยังอยู่หั่น เขาเจ้าว่าข่อยบ่ดี เจ้าตักข้าวอยู่เล้าให้เขาเลย บัดซุมฮับแขกเขาได้เฮ็ดนาซอยเจ้าอยู่ แต่คือมันเขาเว้าเฒ่าถนนเฒ่าขาเขาแท้ ปาดโธ่ ข่อยแพ้คนข่อยไข้โลด โอ้ย มันเป็นแนวนี้ มันสิเป็นแนวใดเนาะ บัดนี้เนาะ ลูกหลานเอ้ย ว่าอยู่นี่ล่ะแม่ เอาลองแฉมาด้วยล่ะแม่เศรษฐี ซุมหมู่ขี้ทุกข์ขี้ยาก กูขี้ลำบาก กูขี้ก้อนใหญ่ สูเกิดมาทุกข์มาจนแล้ว สูสิอยากได้อีหยัง เอ้า สองสามมื้อมานี่แม่เศรษฐีบ่เอาแนวกินมาให้ ก็กินแต่ข้าวใบบักกู มันก็ขี้ทุกข์ขี้ยากตัวนั้น แล้วแต่สูสิกินหยัง สิแตกหยังก็แล้วแต่สู แปลกๆ ไปแล้วแม่เศรษฐี บ่คือเก่าเด้เดี๋ยวนี้ บ่ใหญ่แล้ว คนขี้ช้างเว้า เสียงคนรวยส่ำช้าง เสียงคนทุกข์ส่ำไก่ สูจะเว้าไปไกล เรื่องเงินทองสูบ่ได้ อย่าฝันพ้อ แต่สิ กูไปเอาอุบลปีกาย กูก็เลยหนีจังซี่ล่ะ ฝันว่าติ ว่าสูสิได้ บาด คือบ่เนาะบัดนี้ พูดเพิ่นให้กำลังใจกันคือ บัดนี้ อันสดตามาฟังเรื่อง ฟังซ้ำยังที่สนสง มาฟังตอนตกกวงสิริลูกไม้หาลีดอกเหลี่ยมลาย โยมกูฟ้องทั้งคาย อย่าเฝ้านายคันตัวจันทร์ ตอนสำคัญก็มาถึง อย่าได้กะนึงเล่า เรื่องเห็นเงินหน้าดำ เห็นคำหน้าเศร้า เห็นเขาบ่อยากปันนัก ฟังเอาให้ถ้วนที เจ้าหัวล้านนาคาวี เห็นก่อนฝากให้หมู่เจ้า เสียงธรรมโปรดสัมพีติ กินก่อนฝากหมู่เจ้า ให้โยมเจ้าได้รับ แม่เศรษฐีตอนนี้เกิดเดือดร้อน ลูกจังเลยกระทวงถาม โกงกะแลงทำงาน 8 เดือน สิเพี้ยนโกง สูสิตกลงค่าเรื่อง ให้บักเสียงความทั้งเมฆ ให้มันเหยียนเกเรกันขึ้นบ้านดอกเป่า ว่าเสียง นับแต่มื้อสืบมื้อ แม่ใหญ่ทองเอ้ย พวกเจ้ามาอยู่กันนำฉัน ได้ 8 เดือนกับ 7 วัน กันแม่นฉันเป็นคนซื้อ แม่นไผเป็นคนเลี้ยง เพียงอาหารเพียงข้าวแลงเงินแม่นไผจ่าย แม่ใหญ่หน้าแหลม แม่ใหญ่ทองนี่ไก่แห้งหาย ยามไข้กินข้าวเหนียว ยามป่วยกินข้าวเจ้า เป็นคนไข้ดอกกล้วยส้มนะ เจ้าบ่คิดกันเอาโอ้กันนำผู้กันเป็นหลัก สิได้เอาดอกเต็มกันแม่นไผสิยอมแพง คิดเบิ่งเมียสิงาน้อย บนสูนนกันพักผ่อน นี่ล่ะ คิดค่าเลี้ยงเดือนละ 300-400 มันน้อย จังว่าได้ ปาด มาคิดค่าเถียงนาฮ้างปานนี้สอดเถอะบัดนี้ อ้าว สูอยากอยู่หม่องดี สูคือบ่ไปเฮ็ดสร้างไว้คือรีสอร์ทหั่น โอ้ย 400 พะนะใหญ่ ขาย โอ้ย อีหยัง ปัดเท้า อยู่เถียงนาน้อยก็ดีเด้อ กูอยากได้อยู่หม่องดี กูก็ต้องเฮ็ดเอาตั๊ว ถ้าน้ำก็ได้กินน้ำส้าง ปานนั้นว่าสิเลี้ยงน้ำขวดพุ้นเด้เพิ่น ข้อยบ่ได้เว้า ข้อยบ่ได้เว้าเด้อยาย ข้อยสิบอกให้เด้อ โอ้ย ในตอนนี้ โอ้ย แม่ใหญ่ตวง โอ้ย คิดเบิ่งเป็นอย่าง โอ้ย คิดค่าแรงเถียงนาน้อย คืนละ 300-400 แม่นมันน้อยแล้วว่าใด ค่าตะเกียงแสงขี้ไต้ แสงสว่างยามกลางคืน ได้ 8 เดือนกับ 7 วัน คันแม่นฉันเป็นคนซื้อ มีแต่แม่เศรษฐีเป็นผู้ซื้อ คิดเอาเบิดตัวนี้เนาะ บ่แม่นเงินฉันหรือ อดลองจ่ายคิดอ่าน คิดเบิ่งเป็นหยังเสียงเอ้ย เต้าหุงต้มเต้าหุงทาน มีแต่แม่เศรษฐีอ้อยต้อย เสียงน้อยให้คิดเอา แม่ของสู แม่เศรษฐีนี่ก็บ่อยากเว้า เป็นคนมากด้วยปัญหา มากปัญหาเหลือนักขนาด เสียค่ายาแล้วบ่แล้ว เสียเงินแก้วทั้งกินคูณเหลือเสียเสียด คำมากๆ ว่าซั่น แดกเข้าจนปากบานเพ้อเลิศ ปานนั้นก็บ่เซา เขี้ยวได้เขี้ยวดัดเขี้ยวดี แมงบ้งกินต้นบัก กินโคน ข้อยกินตะไบ แม่ใหญ่อันห่านี่กินเทิงกก กินเทิงแก่น เหง้าก็บ่ยั้ง กองกันอ้อเยาะอยู่หัวนาข้อย คิดเบิ่งว่าข้อยเอาได้จั่งใด ข้าปัวยากันมากหลายเรื่อง เปลืองกะยาเลี้ยวบ่เลี้ยว ทั้งกินคูณและสีเสียด คำมากมากต่อกำปั้น หลายล้นมากประการ โอ้ย เข็นคงสักพอกสักผ้า กันมวนหูสะโบเหลือง คงน้ำปลาและจูรส บักพริก บักแข้ง บักแตง บักเต้า บักพร้าว บักกูด ส้มโอ บ่ว่าสิเป็นน้ำกินน้ำใช้ บ่ว่าโต๊ะเตียง ตั่งเก้าอี้ มุ้งหมอน กระบุงกระจอ บ่ว่าสิเป็นหม่องอยู่หม่องเซา เกิบน้อยเกิบใหญ่ แนวอยู่แนวกิน จั่งซั่นจั่งซี้ มีแต่แม่เศรษฐีอ้อยต้อย เสียงน้อยคิดเอา ไล่เอาเบิดเดี๋ยวนี้แม่เศรษฐี เอา ข้อยซื้อมาเด้แม่ทอง ของข้อยเด้ เอา บ่แม่นใบบักขามแห้งหูดมาเด้อัน ตอนแต่กี้คือว่ามาอยู่ฟรีกินฟรี ไผว่า กะเจ้านั่นตัวเป็นผู้ว่าน่ะแม่เศรษฐี ปาดโธ่ ข้อยซั่นข้อยสินำเจ้ามาเด้อ เจ้าเล่นสลอมาหยัง ข้อยบ่ได้บอกว่าสิไปมาจักเทื่อตั๊ว โอ้ย ยายข้อยมาผิดบ้านบ่นี่เนาะ โอ้ย มา แล้วแต่เด้อ ไผสิว่าหยัง ข้อยใบแก้ว แฮ่งทุกข์แฮ่งยาก แฮ่งมาโดนคนโกงแท้เนาะ ข้อยเนาะ ขอให้ยายกับลูกน้อย อย่ามายุ่งดอกเกี่ยว ในสัญญาที่ได้มากันวันนั้นมันติดลบรู้จักไหม ขอให้ยายกลับคืนเมืออย่าเสมอโลชัง ผัวฉันมาแฮ่งสิหาย คันสูบ่อยากตาย เป็นผีตาแหกเฝ้าทงไก่ขึ้นบ้าน ไปซะ ไปเด้อ กูสิแจ้งตำรวจจับสูเด้ ขึ้นไปเด้อ ขึ้นไปหา บ้านโคกบ้านเบิก ขึ้นเมือสาอย่าอยู่ไกลกันไปแม่ เฒ่ายายโก รำคาญ ซุมห่านี่นั่นนี่ เออ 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 คักเลย นา คนมีเงินเฮ็ดจะได้ก็ได้ อย่ามายาก เออ ซุมขี้ทุกข์ เออ ก็ฮู้จักว่าทุกข์ คันจั่งว่าทุกข์แล้วจั่งมารับจ้างแม่เศรษฐี เสี่ยงเอ้ย ก็รู้ตนลูกช้างลูกม้าแหน่ เห็นว่าก็ได้ บ่ได้ตน แล้วแต่สิเป็นลูกช้าง แล้วแต่สิเป็นลูกม้า ลูกหมา ทางนี้บ่เกี่ยวข้องเนาะ แม่ใหญ่เฒ่าเนาะ เออ แม่นล่ะ ให้ผมกราบ ผมก็กราบ ให้ผมไหว้ ผมก็ไหว้ หรือตนผมแหน่แม่เศรษฐี เออ ให้มาไหว้โลด ตั้งแต่ลูกกู กูก็ตีนได้เคลียร์เอา ซุมมาไหว้กูบ่ชอบเด้ ปากหวาน เขาว่าสิแบ่งก็แบ่งให้แหน่ ค่าแรงมื้อนั้น รู้ตนลูกแหน่ ว่า อยากได้ไปขอนำเจ้าภาพ ผู้ใดอยากได้ แม่ ผู้ใดอยากทานก็ทาน ลูกข้อยบ่ทาน แม่ข้อยบ่เคยพาทาน แม่ผมก็เฒ่าๆ เด้แม่เศรษฐี บ่รู้ตนลูก บ่ มึงบ่เว้าล่อแหล่อีกเด้ เอาจั่งซี้เหรอ เอาจั่งซี้เสี่ยงเลย จั่งใด คันอยากได้อีหลีสิบอกให้เด้อ ค่าอยู่ค่ากินที่แม่เศรษฐีไล่มา ค่าอันนั้นอันนี้ทุกอย่างทุกแนว แม่เศรษฐีเสียจัก 250,000 หามาไป สิให้เลย เอ้า อันซ้ำเดือนละ 3,200 อยู่ 8 เดือนนี่ ให้หามาให้ 250,000 เออ จั่งสิให้ผม แม่น เอาสิไปหามาแต่ไส คันบ่ทุกข์สิได้มารับจ้างติแม่เศรษฐี สิเอาเงินมาแต่ไส บาทเดียวก็บ่ติดถุงติดไท เออ 3,200 ก็เป็น 20,000 กว่าบาท กูแถมไปให้เป็น 30,000 เลยก็ได้ แต่ว่าสูต้องเอาเงิน 250,000 มา จะแม่นบ่สปอร์ตคือเศรษฐีบ้านโคกสว่างนำเจ้านี่เนาะ โอ้ย กูบ่ได้อยู่โคกสว่าง หนูมาเอาบุญซื่อๆ เด้อ สิบอกให้เด้อ ไป เป็นเฮือนตะลุตนข่อยกับ คันบ่มีก็อย่ามาเอา บอกแล้ว อยากได้นั่นอยากได้นี่ ตอน บ่รอเคเล บ่ได้บอกกันว่า แสนเสียใจหาไทยเข็น คิดบ่มีพรมแดนหัวใจเข็นอยู่จอลอ โอ้ ตายนี่แม่ โอ้ย นันทกากำพร้าพ่อ น้ำตาคงบ่ซึมซอย บักเสียงน้อยอังมโน นั่งพิงเสาได้ลูกอยู่ มาสร้างงูแท้หนอใจ อาศัยทำนาเพื่อนนั้น ค่าแรงบ่มีได้ นันทกามังยืนไห้ มาเหลือใจ ปากบ่ออก แม่ใหญ่บ้านโคกสว่างเอ้ย ข่อยบ่เคยพ้อเคยเห็นคนขี้โกงคักปานนี้ยาย มาสั่งซั่วคักแท้เศรษฐี อันนี้เขาบ่เอิ้นเศรษฐีดอก สูนั่นล่ะซั่ว คนโง่เป็นเหยื่อของคนฉลาดนะยายเนาะ บ่แม่นฉลาด เจ้ามันขี้โกง อีหยังกะซ่างแม่กูพาเป็น ก็มายืนไห้ มาเสียใจ ปากบ่ออก ซอกหาเงินค่าจ้าง เขาพัดให้ว่าบ่มี มาสร้างทำบวบมี ขับไล่ส่งบ่สงสาร มาทำงานตั้งหลายเดือน ได้พากเพียรทนกันนะ อดสะดันอดสะโส ได้ทำงานตามหน้าที่เย้ย ตื่นแต่ดึก ลุกแต่เช้า แม่นหิวข้าวก็คอยทน เพิ่นบ่ให้ก็บ่เอาล่ะลูก หน้าใกล้กันเพิ่นก็ยังดูตนสงสาร กลับบ้านกลับซองมาซะลูกหลาน ขอบคุณเด้อป้าเด้อ พาแม่กลับบ้านกลับซองซะไปลูก เพิ่นบ่ให้ก็บ่เอาล่ะลูกหล่ะ ขอบคุณเด้อป้า แม่อดเอา แม่อย่าให้ ข้อยรู้ตนเจ้า เจ้าแฮ่งจ่อยอยู่แม่ เพิ่นเลยตนกัน บ่ตาว่าขึ้นปั๊บแถมปั๊บ บัดข้อยว่าว่าซ่านจนปากสิซีกก็บ่มาแถม เจ้าขี้โกง หน้าใกล้กัน เพิ่นเห็นเพิ่นก็หลีตนซะตัวน่ะ อีพ่อน่ะ ขอบคุณ พ่อ เย็นโสภา เจ้าเอามาแล้วก็ คันบ่ทันมีเมียปีใหม่ให้ได้จักสามคนพุ้นเด้อพ่อ เอาแม่ใหญ่เศรษฐีนำแน่หั่นน่ะ โอ้ย มาไผมาที่เศร้าโศกดอกจะมายากกับน้ำท่วมคน เอาขึ้นมา ได้ทำงานตามหน้าที่ ตื่นแต่ดึกลุกแต่เช้า แม่นหิวข้าวก็คอยทน นับแต่มื้อเริ่มต้นได้คาดหว่านดอกไทยดำ ทำให้ตามสัญญา บ่ให้มีดอกเปื้อเปื้อน ได้หลายเดือนแต่ทนโซ ค่ำแลง จนลาอ่อน โอ้ยเด้อน้อ เลยมาถูกทับถอน ยามเมื่อเข้าขึ้นเล้า ความเว้าสังเปลี่ยนไป ลิ้นบ่มีกระดูกจั่งใดก็ได้ดอก เข้าใหม่ไปทำบุญน้อยายเอ้ย เลยขาดทุนบ่สมหวัง จั่งแม่นกรรมดอกน้อนี่ แสนเต็มที่มักเสียงน้อย เป็นคนพลอยได้แต่ห้ำ โอ้ย จักแม่นเวรหรือว่ากรรมนะ มาทำนาดอกรับจ้างนายห้างเพิ่นบ่มอง เหลือแฮงย่อดอกยกย่องนะ ย่อยกสรรเสริญ ดีเหลือเกิน แต่หัวทีแม่นบ่มีผู้ใดเท่า เขาบ่เมาได้ฝนลีลา เพทุบายตั้งหลายอย่าง โกงค่าแรงลูกจ้าง บัดตอนท้ายกะไลหนี คันฮู้ว่าเป็นจั่งซี้ บ่พาแม่มาทนทุกข์ดอกยายเอ้ย เสียใจสู่เฮ็ดไปแล้ว บ่เป็นหยังดอกลูกหลา หัวใจตอมตม อังละทมบ่มีแล้ว เทิงสงสารมารดาแก้ว กายโซ โตกระจอย โอ้ย โอ้ย เห็นแม่ไห้ดอกยังย้อย บักเสียงน้อยกะอ่อนใจ เห็นแม่ฮ้องดอกฮ่ำไห้ เทือกเขาไล่พร้อมปานมา เด้งน้อง เห็นมารดา น้ำตาพัง อังน้องดอกเต็มเบ้า เห็นมารดาได้ซึมเศร้า หัวใจเหงาปานไข้ป่า มารับจ้างดอกทำนา เข้าขันเดียวกะบ่ได้ เขาจำให้แม่นไล่หนี เด้นน้อ แม่เศรษฐีได้บวบมี เพิ่นดูถูกนั่นคนจน เพิ่นบ่เห็นใจคนผู้พรากพลอยดอกเมืองบ้าน บ่สงสารบักเสียงน้อย ผู้ทำนาอาบน้ำเหงื่อ จั่งแม่นทุกข์ดอกเอาเหลือ ไล่เมือคืนสู่บ้าน เพิ่นยันหน้าให้ง่วงเหงา แต่ปานนั้นก็บ่ไป คิดเห็นเด้ ยามเอาเข้าขึ้นเล้า เท้าบากบั่นอยู่คนเดียว บ่มีไผมามอง โอ้ย ข้อยแฮงซอยแฮงนั้นพอน้อย มีแต่โตดอกของข้อย ทำคนเดียวจนหน้าก่ำ ตั้งแต่เช้าฮอดค่ำ จนว่าอิดอ่อนล้า บักเสียงน้อยก็คอยทน เข้าเต็มช่างดอกอังล้น เพิ่นขนส่งไปขาย หนักพอตายบ่มีคุณ จั่งแม่นบุญพลาน้อย วาสนาดอกของข้อย เป็นหมอลำซ้ำซอย เลยจ้อยดอกมีดมี แนวทำดีบ่ได้ดี มีเพียงนี้ละฝูงเจ้าให้คิดเอา ขอลาเด้อ เข้าอยู่เล้าที่ขนใส่จนเหลือเฟือ สิคืนเมือด้วยความเหงา ให้อยู่ดีคันทางนี้ บารมีบักเสียงน้อย บารมีบักเสียงนี้ดอกมันน้อย บ่สมจาเล้าเข้าใหญ่ เสียงสิขอดอกลาไป บ่ได้มาอยู่เฝ้า คือเข้าดอกเก่าหลัง สิคืนไปดอกอยู่ยัง ตูบกระต๊อมตอบเข้า พระมารดาผู้ลอยแรง สิเต้าคืนเมือบ้าน การจำเป็นเข็ญของ น้ำตานองกลับบ้านเก่า โอ้ย โอ้ย เพิ่นบ่ให้ก็บ่ บอกแม่สุเดช โอ้ ขี้โทษ บ่ต้องมาอยากได้นั่นอยากได้นี่ ของผู้อื่น เป็นเพราะกำดอกเก่าเกี่ยว เศรษฐีเบี้ยวดอกค่าแรง สาธุเด้อ เทพดาให้ส่องแจ้ง มีอย่างนี้ก่อน ให้แยงลำเป็นสักขี กรรมเวรมีให้ติดตาม จองนำไล่ล้าง สาธุเด้อ เวรกรรมให้นำต้องนำไล่มันเด้อ กูจับจีกปากนี่มาแซงคนเด้อ ตายแขนพุ้นเด้อ เศรษฐีเนี่ย ให้มันทุกข์ ให้มันยาก จ้างกูก็บ่ทุกข์ สูนั่นล่ะมันสิ ให้มัน ตายย้อนทุกข์ ตายแห้งตายแล้งอยู่ผู้เดียว อย่ามีผู้ใดมาใกล้มาไกลมันเด้อ เศรษฐีเนี่ยเนาะ โอ้ย แม่ใหญ่เอ้ย บันทึกกรรมผู้ใดสร้าง ให้ติดตามแม่นำไล่ โอ้ย ให้มีอันดอกเป็นไป ในชาตินี้และชาติหน้า ให้เป็นบ้า ให้เป็นบ้าดอกเพราะกรรมพุ้นแล้ว ให้เป็นบ้าเป็นบอไปเด้อ คน สูนั่นล่ะสิเป็นบ้าอยากได้ของคนอื่นอยู่นี่ บ่แม่นเจ้าที่อยากได้ของคนอื่น นะ กูเด้สิบอกให้เด้อ โกงค่าแรงคนอื่น สูมาอยู่นี่ สูมาบุกรุกที่เด้อนี่ บ่เฮ็ดตามคำเว้าคำปากคำจา ผู้ใดว่าสิเว้าสิให้สูอยู่หั่น เกิดชาติหน้าปากเน่าปากเหม็นได้อีเศรษฐีนี่เด้อ มันเลย เป็นเลย มันมีหนอนเต็มปาก กูสิพูดใส่หน้าสูให้เบิ่ง คันบ่แม่นผู้เฒ่านี่เตะตกข้างทุ่งนา จับขาวีฟกฟงขวมกกไม้นี่มาเตะๆ อยู่นี่เด้อ ขอลาเด้อผัวดอกลำนะ แม่นเคยลำดอกสายตา หม่องใดผัวดอกลำ บ่อนเถียงนา เคยเซาฮ่มกระเด้าที่เคยสนนะ โอ้ย เสียงคนจนสิลาลางนะ เสียงคนจนสิลาลาง กลับคืนเมือด้วยมือเปล่า โอ้ย พามารดาผู้แก่เฒ่า ดอกคืนบ้านเนี่ย ถิ่นสถาน อีแม่เอ้ย นั่นแล้ว ยายทองมา หัวใจเศร้า ลูกลงวันแม่ขึ้นจักเป็นหยัง หมู่นี่จักเป็นหยังหมู่ ได้ยินข่าวมาขับไล่ แสนสลดในหัวใจ ปากกับปากบ่ได้ ใจอันตีบตัน ตีบตันมาได้แล้วสิตายเสียหน้ากูเนาะ บัดนี้ถึงบ่อนบ้าน ลูกกับแม่สาตาตู มาเจอคนใจอก ดังป่าแสงที่งูสู ง อย่าให้หลายแม่ มันสิเมื่อยสิวินเด้อแม่ ซื่อว่าเกิดเป็นคน ใจนั้นคือสัตว์เสือ เสือสิงห์ลิงป่า อย่ามายาก ผู้อื่นเปรียบนั่นเปรียบนี่ไหล สัจจังเวอมตะวาจา ลืมสัญญาลูกจากงานแล้ว อ้างสร้างบ่อาย เมียเศรษฐีใจโหดร้าย บ่ยอมจ่ายเงินเลย เพิ่นสิเอาเงินไปให้เขาเจ้าซื้อข้าวกิน โลกสันมาทำนา จนเหงื่อไหลใกล้ย้อย หมาเอ้ย ไปกัดเศรษฐีมันตายดูหมา สงสารเด้ลูกชายข้อย ทำนาจนหน้ากำเด้ ทั้งหน้าหวานหน้าดำ จนว่าเสร็จเรียบร้อย ได้ขนข้าวขึ้นใส่สาง นี่ละเนาะชีวิตคนรับจ้าง ตกถึงวางสาตาตู เว้าไปก็ซ้ำเป่าปี หมาก็จะแม่นงัว แล่นหน้าแล่นหลัง แม่ เศรษฐีเพิ่นบังคับ หาความเนาะใส่เหลือ ว่าเปียงของเปียงข้าวหลายๆ แนว เพิ่นหาใส่ เอา จะว่าข่อยให้เรื่องเจ้า เรื่องน้อย ทั้งข้าวหวานข้าวข้าวของเคี้ยวหมากปูน ข้าแก่นคูณของเคี้ยว สลึงเดียว เพิ่นก็หลาย เงินสลึงบ่แม่นใบบักขามแห้ง บ่แม่นก้นถ่านไฟฉายเด้ โอ้ย ได้มันเป็นหยังล่ะ ที่ใต้ที่เฮาใส่ทุกค่ำคืนนะ ยายทองมาให้สะอื้นนะ บ่สดชื่นคันหงอยเหงา ชีวิตเฮาคนจนนี่คอยทนเอาเด้อเฒ่า ทนโลดหมู่ขี้ทุกข์ ข้าวนี่จำเป็นนอลา พามันเด้อ คืนบ้านเก่า ไปบักเสียงพาแม่สู่คืนบ้าน เฮ้ย แม่ข่อยสิอุ้มเอา ปล่อยมันรวยตายอยู่นี่ล่ะเศรษฐี โอ้ย เพิ่นบ่ให้ก็บ่เอา ศีลของเฮามันต่ำต้อย ได้เป็นข้อยผู้เพิ่นมีนะ วาสนาเฮาสมแต่บ้องขีบกี้ ที่ลีอยู่มาในตู้ ส่วนบ่สมเรือน้ำ วองทองอยู่ในลา บ่สมพันเฮามันน้อย วาสนาคนน้อย คันบุญน้อยบ่มีค่า จะหาค่าเจ้าของกุบชีพอยู่ ชีวิตคนบ้านป่า มาทำงานรับจ้างในห้างบัดไลนี่ เงินบาทเดียวก็บ่ได้ เครื่องข้าวไม่อยู่ในสา จักเงินจักเขาไล่ไปว่าซั่น ไปซื้อเอาอยู่ตลาดจักไล่ไป เทิงค่าแรงทำนา ข้าวหนึ่งเกวียนบ่มีได้ แสนจนใจเนาะตัวข้อย กำพูดตาผู้คนละพอย สิคืนบ้านไปมือเปล่า โอ้ยเด้น้อ มาคือคำเพิ่นเว้าโบราณ เว้าดอกเก่าขาย คำเพิ่นเว้ยเพิ่นว่าไว้ ข้าสิตกบ่ฮอดมี ข้าสิมี แม่นทำดีกะปานใดกะบ่มีคุณค่า นี่ล่ะเนาะโบราณเพิ่นว่า แกโบราณโคตรเนาะเจ้าเนาะ หมูเฮ็ดนามากินข้าว ฮะ อีปากเด้ หรอ สลอเซเล จับกีกปากได้หมูเนื้อหมากินข้าว ไผพาสูเว้า พี่น้องเฮาให้ฮ้อนหาม ว่าเห็นเงินหน้าดำ เห็นคำหน้าเศร้า เห็นข้าวอยากได้หลายนะ โยมผู้ฟังทั่วคาย ให้เจ้าห้ามบ่ฮ้อนดู ผิดเป็นผู้ให้ควันช้ำ ยี่ห้ามฮ้อนนอดูบ้าง ไผผู้เป็นนายจ้าง บ่ควรทำกันเสียหลาย แนวบ่คิดเห็นใจ ผู้เขาทำจนอ่อนล้า บัดสุดท้ายบัดไลนี้ นับตั้งแต่มื้อนี้ ยายสิหามาลากาย ไล่เถียงนาบ่เคยนอน สิจากจรคืนบ้าน หอบสังขารที่ลอยลา พระบุตราลูกอ่อน โอ้ย เ จึงสัญจรเข้าสู่บ้านด้วยความเศร้าระวางใจ นันทกะเอ๋ย นันทกะลูกหลาน ว่าจังใดแม่ ซอยพยุงแม่ว่า อย่าท้อง อย่าท้อง เสียง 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 โจมแม่สู โจมแม่สู แม่สูสิล้ม ว้า เฒ่าห่านสิตายซะหน้ากู ข่อยโจมอยู่พี่ เจ้าเป็นหยังไปฮ้องตายอยู่พุ้น คือบ่มาโจม บ่ฮ้องจังใด มันสิล้มใส่เฟียงกู สิเกี่ยวขายเขาบ่เอาเด้ ซุ่มเฟียงยอๆ นี่ โอ้ย เอาหนี มันสิล้มใส่เฟียง ไป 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 ซอยพยุงแม่ไว้ บ่ได้ฮ้องคนเด้ ฮ้องเฟียง สั่งเฒ่าปอบนี่เฝ้าพระข่อยนี่ พระมารดาผู้ผอมสูง บางคืนไหลเวียน ล้มเซเละๆ เละๆ ใส่เฟียงเฮาบัดนี้ เป็นตะคริวเวียนเวียนหน้ากายาเมลาอ่อน เจ้าอย่าปล่อยมันดอน จับเอาแขนแม่ไว้พยุงขึ้น ลูกชายหลายซอยสูงนะ กรรมหยังน้อที่ทำตั้งแต่กี้ มาซ้ำเติมบัดยามจูน ชีวิตคนอนาถาสิสั่งลาคืนบ้าน คนจัณฑาลขอลาแล้ว ไป แล้วเศรษฐีคนขี้ถี่ เฒ่าห่าเนี่ย กูจะฆ่ามันใส่หมกใส่ถุงซะบ่ ลาเด้อแม่เศรษฐีคนขี้ถี่ สาธุเด้อกำมีแลนกองกำน้ำจองไอ้เหนียวฟ้า เออ ว่าไปบาดนี้ ใหญ่ต้องมาให้สู่กัน ต้องแยกอ่อนกำลังถอย รอสลามาลวม เหล่าลวงเนาะสมเนื้อ สิกลับเมือไปไต่บ้านละ คนจันทร์ทานเออละสร้างเออ ตายเสียหน้ากูซะเนาะ ตำรวจก็สิว่ากูฆ่าแล้วเนาะ จะยังยังย้อยหัวใจสาวนะ ก้าวมาดูนั่นละนะ นะ ข้าเอ้ย แม่เศรษฐี หยัง ผู้ข้าสิพาลูกชายกลับบ้านเด้อแม่เศรษฐีเด้อ ไปแล้วบ่ต้องมาลาดอก บ่แม่นลำขอสิเก่งมาลา เงินบาทเดียวก็บ่ได้ ข้าวเม็ดเดียวก็บ่ได้ คืนบ้านคืนเมือง แต่ว่าผู้ข้าสิกลับบ้านนั่น ผู้ข้าขอฝาก สิมีของดับของดีให้เด้แม่เศรษฐี อุ้ย ก็ใจดีแท้วะ สิเอาของดีให้ติ แม่น อุ้ย เอาแล้วเนาะ บักเสี่ยง มึงอย่ามาขอปันกูเด้อ กูสิฆ่า อยากฮู้จักบ่ของดับของดีคืออีหยังแม่เศรษฐี เอาไปโลด ดาบเจ็ดสีมณีเจ็ดแสงติ บ่ แก้วสารพัดนึก บ่ เหล็กไหล บ่ แก้วตาปลามานี่ บ่ หนักกาด ของดับของดีที่ผู้ข้าสิให้นั่น บ่ ดีกว่านี้ติเด้อ ดีกว่านี้ ของดับของดีที่ผู้ข้าสิให้ มันดับมันดีกว่าหั่นเด้อแม่เศรษฐี โอ้ย กูจะมาแบ่ง กูสิจับขึ้น เจ้าคือมีของดีที่แม่ ข้อยก็บ่ฮู้จัก เอามีตอนลูกหน้าแม่มีของดับของดี หน้ามึงสิสมของดี คือบ่ให้ลูกไปให้มันหยังอันเศรษฐี อ่ะ จังซี่เด้อ แม่เศรษฐี จ้า ผู้ข้าสิให้ของดับของดี ถ้าฟังของดับของดีของผู้ข้าเด้อแม่เศรษฐีเด้อ ถ่าอยู่ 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 ของดีมัก ปะ ผู้ข้าสิให้โรคเบาหวาน ความดัน เจ็บท้องปวดแอว เจ็บแข้งปวดขา โรคความดัน โรคเบาหวาน เจ็บแข้งปวดขา ให้มาอยู่นำแม่เศรษฐีแต่เพียงผู้เดียวเด้อแม่เศรษฐีเด้อ สาธุ ไปก่อนเด้อแม่เศรษฐี คนขี้ถี่ สาธุ เดี๋ยว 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 แม่นหยัง บอกว่าของดีนั่นแหม นี่ล่ะของดับของดี โรคเบาหวาน ความดัน เจ็บท้องปวดแข้งปวดขา นี่ล่ะเขาตีปากเจ้านี่ล่ะแม่เศรษฐี ตีฆ้องเอาพรให้แม่ใหญ่เศรษฐีนะยาย บ่แม่นเหล็กนำพี่ เหล็กไหลไปจังซั่นติดอกนี่ ห่วย สิแม่นเหล็กไหลได้จังใดเนาะ นี่ล่ะของดับของดีนำโตผู้ข้านี่ล่ะ เอาไปซะแม่เศรษฐี ให้ผู้ข้าส่วงผู้ข้าเซาเด้อแม่เศรษฐีเด้อ แม่นหยังอะ บ่เอาแนวจังซี่ เอาแกกแม่ใหญ่ไปเลย ไป ไปหนี คันว่าบ่เป็นมงคลปานนี้ สูอย่ามาใกล้กูเด้อ สิบอกให้เด้อ ตาตุเซ่ใส่เฟี้ยงกูว่าหั่น กูบ่คิดค่าราคากะบุญหัวเปียง บัดนี้ อวสานสุดเสียง สำเนียงก่อนสิพัก ละครสิพักยัง ละฟังบันแม่เศรษฐีดอกแม่เอ้ย อันนี้ก็บ่ปานกันเด้ นี่ก็ได้ จะหัวแห้งแล้วมันเห็นเหลียกไก่ เออ เอาใส่โลด ไม่หยังสั่นเลย อย่าไปหาเหลียวเบิดเกินฟ้าเกินหมอก แม่นบ่เป็นคนบ่มีเงินน่ะ เออ อย่ามาส่อเนี่ย มันสิลืมกลอนเทศน์ เอาไปแล้วก็ เอาแล้วก็ย่างไป หมดนะ โอ้ย ในตอนนี้นับหลายเดือนกะผันผาย กะเลยกลายเป็นมือใหม่ นับแต่แม่ลูกนั้นหนีไกล แม่เศรษฐีกะนั่งยิ้มเปย ยิ้มเปย เปย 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 มายังกายกะยิ้มเปย ยิ้มเปยเปย หัวยิ้มอยู่ผู้เดียว โอ้ย ในตอนนั้น บ่คิดว่าเรื่องสิเบี้ยว กะเลยกลายเป็นกับเดีย ไล่มันดีให้ไป สิบ่เปลืองของเขาละ ฟังเด้อเด้อ บ้านโคกสว่าง ปีหน้าสิมาทั้งที หาคนงานเตรียมตัวกันไว้แน่ ปีหน้าสิมาเอาพี่เด้อ บ่ไปทางเก่าเด้ ไปทางใหม่เรื่อยๆ เอา ข้อยบ่ทันได้มา ข้อยเกริ่นไว้ซื่อๆ สิบ่ไปจั่งใด บ่เฮิ่มเว้าว่า ให้ข้อยมาซะก่อนจั่งเว้าว่าบ่ไป อย่าหน้าใจแคบปานนั้นหลาย โอ้ย ในตอนนี้ อารมณ์ดีใส่เหลี่ยมนะ ตามวางคนมีเงิน เดินกลับไปกลับมา อยู่ผู้เดียวกันริมบ้าน อย่าจะถามถ้อยายเฒ่า ข้อยสิลงก่อน หยิบเอาโลดกันแม่ใหญ่ หยิบเอาหลายปานใดก็หยิบโลดแม่เฒ่า คันแพงไว้ข้อยบ่เอามา โอ้ย ในตอนนี้เหลียวเบิ่งดินกันเบิ่งฟ้า กำไฟบูรพา เสียงคนจ๋าคนรู้ สากันว่าไปได้ ว่าข้อยเก็บเงินทั้งไกล รถบ่คืน รถบ่โค้ง หนีไปเอาเมียใหม่ โอ้ย ผัวก็หนีแล้วหั่นบัด เขาว่าคับที่อยู่ได้ คับใจอยู่นา หัวเลยจรจากนี้ดอกเมีย โอ้ย ส่วนลูกชายผู้น้อย กะบ่ต่าวคือกันสารพัน เรื่องบ่ดี กะลมเข้า ถ้าคนตาย จับยามา บ่มีความที่จะ ฟังแล้วละเป็นไง ผัวมานี่จากไกล ลูกที่ถืกเข็นฆ่า ทอดประหารซ้ำดอกเมียเอ้ย ลูกคนมีเงินสอนบ่ได้ โอ้ย นั่งเสียใจอยู่ริมบ้าน ความทุกข์เข้ามาลุมละ เรื่องบ่ดีก็มาสุม ไข่แม่เศรษฐี ห้องเงียบ เสียงคนเขาจา ศรษฐี มาตั้งแต่เมืองนอก เครื่องบินตกตายซ้ำมิดซี โอ้ย อย่ามีลูกใภ้กับลูกชายข่อยเด้อ นั่งเบิ่งข่าวฟังดีๆ ฟังเขาเรื่องตั้งแต่ 1 ฮอด 9 เขาเจ้าเว้าดอกซื่อเสียง เลี้ยงไปจนกระทั่งกระถึงปลาย มีลูกชายลูกใภ้ ใภ้สำคัญเมียใหญ่ เสียใจเด้อ เสียใจ โอ้ เช็ดขี้มูกใส่คนกันนะ ลูกชายใหญ่ก็ตาย ลูกใภ้ก็ตาย ลูกน้อยก็ถืกคดี ผัวก็หนี กูสิเอาไปหยังล่ะ เงินบ้านกูก็อยู่ผู้เดียว โอ้ย ผู้ใดล่ะหัวขวนนำข่อย โอ้ย บ่มีประโยชน์ดอกนำช่วงโศกเศร้ามีห่าง ตั้งแต่เงินหลายกว่านี้ก็บ่มีประโยชน์ ฟัดคือกันกับเขานี่ก็ยังบ่มีประโยชน์อยู่ บ่มีไผมาซื่นมาส้มนำข่อยอารมณ์ แม่ใหญ่เอ้ย ปากแล้วหันอังออกนำเจ้าอยู่คนเดียว แม่เศรษฐีผูกใจหลายเด้อ เรื่องนี้ยังสั่งมากิน โอ้ โอ้ ปวดขา โอ้ย บ่แม่นโรคขี้ถี่ ไปหาหมอ หมอว่าข่อยเป็นโรคเก๊า โอ้ย ตรวจไปตรวจมา ไปมื้อใดพ้อมื้อนั้น โรคเบาหวาน โรคความดันหัวใจ บ่ว่าสิเป็นโรคเก๊า โรคประสาทแถมมา แม่ใหญ่นั่นบ่เป็นเนี่ย ลาวเว้าอีหยังเป็นกูอย่างเนี่ย ข่อยได้หลายกว่าลาว โรคประสาท ตึงหัวตึงไห้เป็นบางมื้อ ชีวิต ซิดขี้มูกซื่อๆ กะไหว โอ้ย ตกถึงข้าวกันบนเยิงมัดหวังโดน มีแต่ห้องแล้วกะโอ้ โอ้ย เสียงเด้ชีวิตตู้สั่งบ่สุข กันละจังบ้าน คือไทบ้านกันเพิ่นยัง แม่เศรษฐีจุกสั่งมัน ปั่นบักคังคังคน เสียงโบโบกันบ่ดัง ย่างไปบ่มีเว้า กกขามกกนี่ใหญ่อยู่เว้ย เข้าท่าเว้ย กูสิอยู่ไปทำไม ผัวก็บ่อยู่ ลูกก็ตาย ปากบ่ดี ตายโลด ตายโลด บัดผู้อื่นหมู่เจ้าคือจังท่านน้ำจักจัก บัดแม่ใหญ่เศรษฐี ตายโลด ตายโลด บัดนี้แม่ โอ้ย บอกแล้วจบชีวิตไว้ส่ำนี้ ขึ้นผูกคอตาย มีด แม่เศรษฐี ขอตายอยู่ต้นไม้ ตายทิ่มอยู่ผู้เดียว นี้ละเนาะ ขี้โตย แม่นสิมีมากล้นหรือจนกะตามซ่างแม่โอ้ย ให้เบิ่งเทศน์เบิ่งทอง เบิ่งพี่เบิ่งน้องลูกหลานแน่เด้อ อย่าทำบางดังฉัน เรื่องเห็นเงินหน้าดำ เห็นคำหน้าเศร้า เห็นเขาบ่อยากปันว่านั้น สิจบมาดกะลงก่อน อาวสานเวรกรรมกะเลยเนาะ จำจี้แม่เศรษฐีผูกคอตายจ่อย ด้วยผลกรรมกะนำเต็ม หามีเงินอย่าลืมเจ้าหัวหลาน จันทร์ประจวบ สำนักเทศน์เสียงธรรมโกสัมพี บุญกฐิน พวกหมู่ฉันกะเทศน์ บุญพระเวสกะเทศน์ ยามมีบทคิดฮอดกันแน่เด้อ สิลงนี้ ลาน้องอยู่ สิลงนี้ โอ้ย ไก่โยม เอาละ ค้างไว้จังซี่แล้วบ่ต้องลง มีงานหน้าก็ได้พอได้เว้าเด้อ เอาองค์นั้นเด้อ เพิ่นบ่คันลง เพิ่นค้างไว้อยู่หั่น มนต์อีกแน่ ว่าหั่นตั๊ว สิได้หากินนำหม่องจังซี่ อ่ะ บัดนี้ไปแต่งพาข้าวพาเวนมาเด้อ สิได้สรุปเรื่องลงให้ โอ้ย เงิน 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 เงินปิว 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 คือตาดีแท้ โอ้ย แม่เศรษฐีขนาดตายแล้วยังเห็นเงินอยู่เว้ย เอา แต่งพาข้าวพาเวนมาเด้อโยมเด้อ เอิ้นพี่เอิ้นน้อง เอาฝ้ายผูกแขนมา เอาธูปเอาเทียนมา จ้า เอาเลย เอาเลย เอาวางไว้หั่นเพื่อสิได้หยิบง่าย เอาไปฝากลูกฝากหลาน ผู้เขาบ่มา ยายผู้ย่างบ่สะดวก เอากำไปผูกไปให้เพิ่นนำตั๊ว เพิ่นจั่งเอิ้นว่าเฮาบ่ขี้ถี่เคียงของ เอา เอื้อยอ้ายลุงป้าน้าอา เอาพาข้าวพาเวนมาเด้อ เรื่องเห็นเงินหน้าดำ เห็นคำหน้าเศร้า เห็นเขาบ่อยากปัน แม่เศรษฐีเป็นคนที่เอาตั้งแต่เงิน เอาแต่รายได้ แม้แต่ผัว แม้แต่ลูก ครอบครัว นางก็เอาเปรียบทุกอย่างทุกแนว ผลที่สุด ผัวก็หนีให้จาก เพราะว่าเขาลำบาก เขาคับที่อยู่ได้ ผู้หญิงเฮาอย่ามาเป็นเมียเด้อ อย่าเป็นแม่ อย่าหัดเป็นแม่ คำว่าแม่นี่จ่มเด้ เขาหล่อเกเรก็จ่ม เขาเฮ็ดหยังก็จ่ม เป็นเมียนะ ไม่ใช่เป็นแม่ อย่าทำ ใส่ยามเด้อ นี่ สาธุ สาธุ อย่าทำตัวเป็นแม่ บ่นเขาหล่อเกเร หาแต่งอนแต่แง อย่าไปอ้างว่า นี่ เจ้ามาอยู่นำข่อย เฮียนข่อย มึงบ่ฟังความมึงสิได้หนี อย่าว่า โลกมนุษย์โลกานี่บ่มีแต่เจ้าของผู้เดียว ไปอยู่นำไผก็ได้ แม่นไปอยู่บ่ตายว่าแต่ไป เขาสิว่า แม่นเอาชนะไทเฮียนเจ้าของก็ไม่เกิดประโยชน์ มันสิครอบครัวแตกสานะโม ยามอารมณ์บ่ดี ให้ย่างหนี จำคำหลวงพ่อเทศน์ไว้เด้อ ใจดีจั่งย่างมา ลูกหลานเอื้อยอ้ายน้องนุ่งพี่ป้าน้าอา ปู่ย่าตายายล้วนตั้งแต่เป็นมนุษย์ปุถุชนมีความโกรธคือกัน คันยามโมโหโกธา เครียดให้กันย่างหนี ใจดีจั่งคืนมา จำคำนี้เด้อ ใจฮ้ายย่างหนี ใจดีคืนมา เป็นจั่งซี้ล่ะ คันเฮ็ดได้ เอามาวางตรงกลางนี่เลย เอาแซมมี่บอกเพิ่นบัด อาจารย์สิพักนิดนึง เฮ็ดอันนี้ก่อน เอาหมอนมาฮองพาข้าว เอารูปถ่ายลาวมา เอารูปถ่ายลาวลงมา ไคเทศก็เอาไว้ ไคเทศเอาหยับออกก่อน เอาหยับไว้ทางหน้าอีแม่พุ้นก่อนไป เอาไว้พุ้นทางพุ้นล่ะ เอาไว้ทางพุ้นก่อน เอาธูปมา เอาเทียนมา เอาฝ้ายผูกแขนมา ลูกเต้าเหล่ากอ ลูกหลานเหลนโหลนอยู่ไส ญาติสนิทมิตรสหายอยู่ไส เอิ้นมาให้เบิดเลย มานั่งอ้อมพาข้าวอยู่พี้มา ญาติพี่น้องอยู่ไสเข้ามา เข้ามาทางในพี้เด้อ ลูกหลานเหลนโหลนอยู่ไสเข้ามา เอาหมอนมารองพาเข้าขึ้น หาแนวมาตั้ง ตั้งรูปนี่ เอานี่ไปตั้งนี่ก็ได้นี่ เอานี่ยับไปนี่ ตั้งใส่นี่ก็ได้นี่ หันหน้าไปทางพวกเจ้าพุ้นละ เอาไว้นั่นละ เอารูปหันหน้าไปทางพวกเจ้า อิงมาทางพระคุณเจ้า ฝ้ายผูกแขนเฮ็ดมาเด้อ ฝ้ายผูกแขนมาเฮ็ดมา ให้มันได้ผู้ละสามเส้น สามเส้น เฮ็ดมา เฮ็ดมา ผู้เฒ่าเลากออยู่ไส เฮ็ดให้ลูกให้หลาน เอาฝ้ายมา แต่สุดท้ายท้ายสุดแล้วเด้ สิได้เอิ้นดวงจิตวิญญาณ เอาอีพ่อกับอีแม่เลา ให้มารับกองบุญกองกุศล ที่ลูกหลานเหลนโหลนเฮ็ดให้ในมื้อนี้ เข้ามาเด้อ ญาติพี่น้องสู่ผู้สู่คนนั่นล่ะ เข้ามาทางในพี้ ก็สิได้ฮู้ได้เห็นเด้ ผู้นั้นมาบ่ ผู้นี้มาบ่ เฮ็ดให้มันได้ผู้ละสามเส้น สามเส้น อีแม่ มา เส้นเล็กเส้นน้อย พอได้พาดคล้องใส่แขนพระคุณเจ้าเพิ่น พอได้บูชาคุณเพิ่น มา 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 เข้ามา อีแม่มา วางไม้วางมือซะก่อนเด้อ วางไม้วางมือซะก่อน สิพาว่าขอขมาจักหน่อยหนึ่ง จุดธูปขึ้นกำหนึ่ง เทียนเล่มหนึ่งใส่ในพาเข้า เอาหมอนรองพาเข้าขึ้น จ้ะ จุดธูปแจกกันซั่นตั๊วเนาะ ฝ้ายผูกแขนคันมีแล้วก็แจกกัน ให้มันได้ผู้ละสามเส้นเด้อแม่เด้อ แจกให้พี่ให้น้องผู้มาฟังเทศน์ฟังธรรมนำ แจกไปเลย ขออนุญาตแทรกนิดนึง ผู้ใดอยากได้วิดีโอที่อาจารย์ถ่ายทำอยู่นี่ คือถ่ายทอดสดนี่เป็นเฟซบุ๊กเด้อนี่เด้อ ให้เข้าด้วยเฟซบุ๊กอาจารย์ บ่เป็นเพื่อนก็ได้ ขอแต่ว่าอาจารย์เฮ็ดสาธารณะไว้แล้วล่ะ พิมพ์ชื่ออาจารย์ พระอาจารย์ประจวบ หน่อนาบุญ คันเห็นชื่อเห็นหน้ารูปอยู่เฟซใดก็ซ่างเข้าไปเลย แท็กไว้ใส่เบิดแล้ว พระอาจารย์ประจวบ หน่อนาบุญ เข้าไปแชร์เอาเด้อโยมเด้อ ผู้ใดมีเฟซบุ๊ก ลูกหลานสมัยใหม่มันเป็นซี้เด้ เบิดสมัยเฮ็ดซีดีแล้ว เอาปัน มานั่งหยับเข้ามา หยับต้อมเข้ากันตั๊วอีแม่ อย่าห่างกันหลาย แฮงซ้านี่แฮงฮ้อนไปหน้าเด้ ผู้ฮ้อนก็ฮ้อนเนาะแม่เนาะ แต่ว่าก็ดีอยู่ดอก เพราะว่าหยัง ช่วงนี้มันเป็นหน้าหนาว ฮ้อนก็บ่ได้ฮ้อนจนแบบว่า แต่ก็ฮ้อน ว่านั่งตากแดดเนาะแม่เนาะ จ้ะ จุดเลย จุดขึ้นเลย เวลาผูกแขนพระคุณเจ้าเด้ออีแม่เด้อ ผูกเอาบุญเอาคุณของอีพ่ออีแม่เลา มีสิบมีซาว มีจตุปัจจัยกะทานไปนำ ผูกเอาบุญเอาคุณของอีพ่ออีแม่เลาเด้อ จุดใส่โลด เอา ธูปแล้วไป จุดแล้วไปธูป ธูปอยู่ไส แล้วไปธูป ต่อไปเป็นการออกรางวัลงวดประจำวันที่ 30 ธันวาคม เลขที่ออก เลขที่ออก เอา คือมิดดีแท้บัดนี้ คือตั้งใจฟังแท้บัดนี้ หว่างหนึ่งเว้าคือบ่ฟัง บัดยามเลขคือฟังดีแท้ เลขที่ออก แจกเลย แจกเลย ฟังจบก่อนเดี๋ยวสิบอกดอกเลขนั่น แจกกันผู้ละดอก ผู้ละดอก สิพาว่าขอขมาจักหน่อยหนึ่ง ฝ้ายให้มันได้ผู้ละสามเส้นเด้อแม่เด้อ ฝ้ายเตรียมไว้ผู้ละสามเส้น สามเส้น แจกกัน แจกกัน อย่านั่งใกล้กันเด้อ คันมีธูปแล้ว คันธูปจี้เขาสิว่าเพิ่นมาซูนเด้ ฝากแหน่เด้อ สำหรับวิดีโอเฟซบุ๊ก สำหรับผู้ใดอยากติดตามอาตมาเด้อ อีพ่ออีแม่เด้อ พระอาจารย์แก่นเพชรเด้อแม่ใหญ่ พิมพ์เข้าไปคำว่าพระอาจารย์แก่นเพชร พระอาจารย์แก่นเพชรเด้อยายเด้อ บ่ว่าสิเป็นเฟซบุ๊ก บ่ว่าสิเป็นยูทูบ บ่ว่าสิเป็นติ๊กต็อก ก็พิมพ์เข้าไปก็ว่าพระอาจารย์แก่นเพชรนี่ล่ะเด้อ อีพ่ออีแม่เด้อ ฝากแหน่เด้อ อีพ่ออีแม่เด้อ ฝากหยัง ฝากอาจารย์สุริยันนำแหน่ เพิ่นก็มีเฟซบุ๊ก เออ นั่นตั๊ว คันอยากติดตามอาจารย์สุริยันเด้อ ขึ้นรถนำรถ อันนั้นติดตามกลับบ้านดอกนั่นน่ะ บ่ละติดตาม เอาแล้วไป เปิดกล่องข้าวออกก่อนนะ สิพาว่าขอขมาจักหน่อยหนึ่งเด้อ ตั้งนะโมสามจบขึ้น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตามพระอาจารย์เด้อ กายกัมมัง วจีกัมมัง มโนกัมมัง กรรมทั้งสาม ที่ลูกหลานเคยล่วงเกิน คุณแม่เรือง สังทอง คุณพ่อหนูกายสังทอง ด้วยกายวาจาใจ ทั้งที่เจตนาและไม่เจตนา ขอให้เป็นอโหสิกรรม อย่าได้เป็นบาปเป็นเวร แก่ลูกแก่หลาน ตลอดกาลละนานเทอญ เอาธูปปักหม่องหั้นเด้อ เอาจั่งซี้เด้อ ปักไว้พาข้าวดอกหนึ่ง ดอกหั้นรวบรวมให้โยมผู้ชาย เอาปักหม่องซี้ บอกนอกๆ พื้นที่ บอกเจ้าที่เป็นบ่ ให้คุณพ่อคุณแม่ที่ชื่อ บอกชื่อนามสกุลให้เพิ่นเข้ามาอนุโมทนาบุญได้นี่เด้อ เจ้าที่เจ้าเฮือนซานอย่ากีดอย่ากั้นว่าซั่นเด้อ อันจั่งซี้เด้อค่ะพระอาจารย์ ผู้ลางคนเพิ่นก็บ่เข้าใจว่า มีธูป มีเทียนแล้วเป็นหยังคือต้องมีฝ้าย พระอาจารย์อธิบายให้ฟังหน่อยเด้อผม อ๋อ คือจั่งซี้ ช่วง บอกเขาเอิ้นช่วงนี้ช่วงอธิษฐาน อธิษฐาน ฝ้ายนี่ คนอีสานเฮาสิถือว่าเป็นสิ่งที่ผูกพัน คือความฮักความแพงที่เฮามีต่อเพิ่น แม่นเพิ่นตายแล้ว เฮาก็ฮักกันคือเก่า แพงกันคือเก่า คิดเบิ่งเด้อ คนอีสานเห็นฝ้ายผูกแขนอยู่นำ เขาสิฮู้จักเลยว่ามาแต่บ้านนั้นบ้านนี้ คนอีสานเขาฮักกันแพงกัน สีของฝ้ายสีความบริสุทธิ์ เอิ้นว่าบูชาคุณเพิ่น ด้วยอามิสบูชา อามิสก็คือสิ่งที่มีตัวมีตนจับได้บายได้นี่แหม ปฏิบัติบูชา เฮาก็เฮ็ดแล้วฟังเทศน์ฟังธรรม เฮ็ดให้เพิ่นเด้นี่ อามิสบูชา เฮาก็ช่วงนี้เป็นช่วงอธิษฐานผูกฝ้าย เป็นหยังจั่งผูกให้พระ พ่อเฮาตาย แม่เฮาตาย เฮาไปเผาเมรุ บัดเฮาไปจังหัน เฮาจังหันไส วัด บ่แม่นไปจังหันป่าช้าเมรุเด้ ไปหาวัด หลวงพ่อสิบ่สั่นกินหมดนี่ หมด แต่ว่าหม่องเพิ่นได้ก็คือบุญ ได้นามธรรม ได้บุญ นั่นละ พระพุทธเจ้า พระปุพเพสนีผู้พวงบุญ ให้แก่ญาติพี่น้องผู้ล่วงเสียหายตายที่จากไป แล้วก็บูชาคุณเพิ่น อย่าตีค่าของพ่อของแม่เฮาน้อยกว่าฝ้ายผูกแขนกับเงิน 10 เงิน 20 ในถุง แต่กี้บ่มีเฮา มีแต่เพิ่น เพิ่นไปแล้ว เฮ็ดบุญครั้งสุดท้าย เฮาเฮ็ดให้สุดอกสุดใจ นี่คือหมายฝ้ายผูกแขนบูชาคุณเด้อแม่เด้อโยมเด้อ อ่ะ นิมนต์ เมื่อมีพบจูจูบก็คือจะไม่อยากพราก จำต้องจากและห่างหนี ลาแล้วเด้อ จำต้องห่างลากันที ไม่วันนี้ ก็ว่านางต้องจากเอ้อกัน โอ้ พระคุณคงมีเรื่อง ขอหนูกายสั่งพองมากมายยิ่ง ไม่มีสิ่งจะเปรียบปาน สันกล่าว พระคุณล้นอุปมา ขอสุตาบุญ ไม่เท่า ที่ แม่บ่อยากแล้วเด้อล่ะ แม่เรืองเอ้ย มาเอาบุญเจ้าเด้อ ยามเข้ามา ได้ยินลูกกินเต้ากินบุญบ่เนาะแม่เอ้ย แม่ พ่อหนุ่มใจ เอ้ย สิสร้าง พ่อสิสร้าง เยื่อปานใดกะบ่ยัง เฮ็ดจั่งใดกะบ่ได้ ตายแล้วกะมิ่งมอง คิดฮอดตั้งแต่อยู่นำกันแต่กี้เด้ ลูกผู้ใหญ่ให้เบิ่งน้อง ปองฮักแพงกันเด้อล่ะล่ะ เอาพี่กันน้องกันเบิ่งกันเด้อ ลูกผู้ลงกะคือกัน ให้แบ่งปานนำน้อง มีหยังเบิ่งกันเด้อ ส่วนลูกผู้น้อยกะอย่าแอว ผู้พี่หลายก็สิตายเด้อน้อย ก็สิตาย สิตายอย่าได้เน่เด้อ เงินเอ้ยเงิน สร้างบ่ซื้อความตายได้แน่นอน ได้แน่นอน มีแต่ทอ นานน้อม จูนกะทอนั้นแล้ว แนวนี้ได้แก่ตาย สิเป็นนายหรือเป็นเจ้า เป็นพระสงฆ์ โอ้ย ผู้ทรงค่า เป็นสาวไฮ่สาวนากะสิกำเด้อ ตำต่อยกะมงดงนิ่งม ง อ่อนสอนเด้อ แต่กี้แม่เลี้ยงเอ้ย บัดนี้ลุกขึ้นผูกแขนพระคุณเจ้าทั้งสามรูปสามองค์เด้อ จตุปัจจัยเงินทอง ผูกไปพร้อมเด้อ เอาใส่ในย่ามให้พระคุณเจ้านำเด้อ ลุกบัดนี้ เอาลุกกินลุกทานเด้อ เอาเลย ลุกเลย เจ้าตายไปทั้งคน เปรียบดังโพธิ์ทันไต้ต้น ถืกลมตีได้โดน คนทุกข์อาศัยเครื่องสน คือลูกเลี้ยงเต้ากะหมองเศร้าเงาน้ำตา พอหนูกายเมียเรื่องเอ้ย ให้เจ้าฟ้องเสียงอัดตับน้อเอิง เสียงคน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  ให้เจ้าคืนบ้านมาสะกด หล่อนว่าตายจากแล้ว ตนเจ้าอยู่วางใด สิหยุดคันอยู่ตาย แม่เรือนเอ้ย อยู่เก็บให้ลาส่วน ลูกหลานขอคันชวนมารบ ส่วนกองบุญกันอยู่เทือนวันนี้ หากว่าลูกหลานทุกคนบ่ดีเคยเฮ็ดหอม มองหัวใจเจ้าคำเทือกโอ้ย เสียสติดำคัง อับให้บางบัดบุตรจา แม่เรืองเอ้ย เจ้าอย่าได้โกรธกาบ ถือว่าเรื่องของมนุษย์เด้อ แม่เรืองโอนหูกายเด้อ มืดที่สุดก็ยังมีสว่างนั่นเด้อ ในสังลูกหลานเด็บขังขอ โคเตวิญญาณเจ้า มาไว้ไว้ อย่าสออยู่ ขันจะมาขอภูมิยาสะเข้าอาลาน มาฮอดกลางป่าหิมพานต์ ยาสามีนิ้วกิดกันตันหน้าบอนสิเมืองนับ เมียเพียงเอ้ย ในสอดนี้ ลูกเต้าได้ความสกุลกุก พอหนูกาย โอ้ย เตะไปให้กำย่อยยกจากเจ้านี้ไปแล้ว ให้มาเอาบุญมากินข้าวกินน้ำ สาธุ ให้มันอิ่ม ลูกจุดไว้มันกะคอยจางจางหาย อีกน้ำตาเทียนไหล ใกล้มอดมาลายสุดสิ้น นับลาคือจังวิญญาณเจ้า แม่เรือนสังทอง โอดหูกายสังทอง เป็นห่วง นั่นเป็นห่วง สิ่งอย่างอย่าง ยังทั้งปวง ยังบ่เสร็จเรียบร้อย ตัวเจ้าปัดด่วนตาย ลางก่อนเด้อ ลูกหลานเอ้ย พ่อกับแม่ได้บุญแล้ว ก็สิลาขึ้นสวรรค์เด้อ ข้อยเอ้ย ชาติหน้าพบกันใหม่ พ้อกันใหม่ บุญค้ำบุญชู อยู่ดีมีสุขเด้อ ข้อยลาเมือบ้านเก่า สู่สวรรค์เด้อ สันฟ้าพระลาแล้วนะ ว่าอยู่บนนั่นละนะ ว่าลาเด้อ มีผู้กระจูดเด้อ คันมีผู้กระจูดเด้อบัดเด้อ ผู้จะได้กระจุดส่งเด้อ นะ พอแต่จบดอกบทคอนนะ แฮงเว้าไปแฮงอ่อนซ้อน หัวใจย้อนอยู่อย่างยัง บุญกุศลดอกต่างๆ ดวงวิญญาณของผู้ตาย ได้สมหมายมาดมุ่งหมดแล้วคู่สู่แนว เมื่อกองการเพิ่นได้รับหมดแล้ว ตามเจ้าภาพอำนวยการเนี่ย ขอเทศน์ส่งดวงวิญญาณให้เพิ่นเอาตนกลับจากโลกคนดอกไปพุ้น เอากุศลลูกหลานให้ เอาผลาลูกหลานทานให้กุนเกื้อหมดสู่อย่าง ว่าไปดีเด้อ ไปอยู่สันสวรรค์อ่อนอันแสนสุข อันตรายภัยทุกข์อย่าสู่มีมากวนให้มวลยินสวรรค์เหลือ เลิศวิไลดอกหยดย้อย มวลหัวปลาสอนน้อยละงมงันดอกฟ้อนเอ็น แสนสนุกเลิศลัวลา ฝูงเทวาดอกเทพฟ้า ให้งันก้องคู่สู่ยาม นะ อยากกินข้าวกินน้ำบังเกิดแต่งขึ้นมาเองนะ เป็นน้ำสมภารเพลงมวลพละของการ ลูกหลานท่านไปหา ทุกที่วาราตรี แม่นบ่มีดอกเครื่องฮ้อนนี่ จั่งว่าไปไปถอน อยากข้าห่วงอาวรณ์ ลูกและหลานญาติพี่น้องอยู่ทั้งลม หมดสู่จุ่มหมดสู่ซุม ให้เพิ่นสุขยิ่งโลลา คือกับเจ้า ผู้ที่ไป ว่าไปดี ไปเชิญไปอยู่กำดอกเทียมใกล้พ่อพระอินทร์ คันมีทุกข์ก็ให้สิ้น หายจากทุกข์ไปเสีย หนีขึ้นเมือเมืองบน อยู่วิมานดอกหอแก้ว อย่ามีแนวเครื่องฮ้อนอนาถอนดอกจักอย่าง บุญกุศลลูกเต้าสร้าง ให้นำอยู่ดอกซอย นะ ขอให้เจ้าผู้ฮู้เสวยทิพย์ ดลนั้นขอให้สุขเกษมสารตลอดกาลหรือกับ อย่าด่วนจูดอกตีง่าย ญาติพี่น้องทั้งหลาย สิขอหมายจิตตั้งอธิษฐานดอกเกตใส่ สาธุเด้อ เกิดในชาติดอกใดได้ ขอให้เป็นลูกหลานญาติพี่น้องของเจ้า ตะพองเท่าตลอดไป จนกระทั่งว่าได้เข้าสู่เมืองนิพพาน อันวงวันคือก่อจังได้จบดอกลงสิ้น ขอทวินคุณแก้วสามประการในอยู่ทรง ด้วยเดชะอานิสงส์ ลูกหลานทำในมื้อนี้ให้เป็นปีว่าเครื่องหมาย ซื่อว่าสิ่งชั่วร้ายอย่ามายอง มายี้ฝากห้อยปีแสนมันโกรธคือดันของหลานนี้ อย่ามาผ่านมาพ้อ อย่ามาซ้อดอกมาซัว อย่ามาเยี่ยมมายองอำนาจไตรลักษณ์แก้วให้สู้คำดอกรักษา ญาติพี่น้องทุกถ้วนหน้า ตลอดทานผู้มางาน จงสำราญเกษมสุข ทุกข์ภัยอย่ามากลัว ให้ได้กลัวเกียงย่านดอกมันยามค่ำเดช อันความทุกข์โศกเศร้า อย่ามาต้อง ให้อยู่ดีสุขีมัน ผู้สุคน ผู้สุคน โอ้ย นั่นแล้ว ธรรมเทศนาวาสานี้เป็นการสิ้นสุดแห่งพระสัทธรรมเทศนา ขออ้างอิงเอาคุณพระศรีรัตนตรัย คือพุทธานุภาเวนะ ธัมมานุภาเวนะ ปกปักรักษาญาติโยมเจ้าภาพทั้งหลาย ศรัทธาโยมพ่อโยมแม่ทั้งหลาย จงเป็นผู้ไม่มีโรคไม่มีภัย ให้กินไม่ไหวใช้ไม่หมดในปัจจุบัน และอนาคตกาลเบื้องหน้าโน้นเทอญ เอวังก็มีด้วยประการฉะนี้ สาธุ เอาพลุจุดแล้วแม่นบ่เกาะ โอ้ บ่เป็นหยัง บ่เป็นหยัง บัดนี้ถวายทาน ยกขึ้น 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 อีพ่อมรรคทายกมา พ่อมา พาลูกพาเต้าถวายทาน เลขที่ออก 152 นี่ ของข่อยเนาะ เลขที่ออกวันที่ 1 กุมภาพุ้นละ ตั้งใจเด้อ บัดนี้เด้อ อีพ่อ พาลูกพาเต้า ยกขึ้น ยกขึ้น กล่าวคำถวายทาน เอาไมค์นำพระอาจารย์เพิ่นก็ได้ นั่งนั่นก็ได้พ่อ เก็บทางนั้นเลยก็ได้ ครับ ว่าคือเสียงบอกเนาะ บัดนี้เนาะ ก็ครับ ขอกราบสวัสดี การฟังธรรมให้จำได้ ฟังไปมันจั่งแม่น ให้ถึงบั้งถึงแก่น ต้องวิจารณ์อีกด้วย ฟังแล้วจื่อเอา บ่แม่นฟังแบบเว้า ฟังบ่เล่าทรงจำ ฟังบ่ใจ ฟังแล้วใจบ่นำ ก็เล่าลืมไปจ้อยเลยเนาะ ครับ ญาติพี่น้อง พ่อแม่เฮา บ้านใกล้บ้านไกล ที่ว่ากินทาน ทำบุญอุทิศในครั้งนี้ เอา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทานังเม ปะริสสุทธัง อาสะวะขะยะวะหัง โหตุ ทุติยัมปิ สุตตินัง วะตะเม ทานัง ปัจจะยะทานัง อาสะวะขะยะวะหัง โหตุ ตะติยัมปิ สุตตินัง วะตะเม ทานัง ปัจจะยะทานัง อาสะวะขะยะวะหัง โหตุ ข้าแต่ท่านภิกษุผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ปัจจัยสี่ของพวกข้าพเจ้าทั้งหลาย มาน้อมถวาย แก่พระภิกษุสงฆ์ ขอแก่พระภิกษุสงฆ์ โปรดรับปัจจัยสี่ของพวกข้าพเจ้าทั้งหลาย แก่ข้าพเจ้าทั้งหลาย แก่ญาติของข้าพเจ้าทั้งหลาย มีบิดา มารดา ญาติกา ปู่ย่าตายาย ผู้ที่ล่วงลับไปแล้ว ขอกุศลส่วนนี้ จงนำไปฮอดไปถึง คุณพ่อหนูกายสังทอง แม่เลี้ยงสังทอง ถ้าท่านตกทุกข์ ขอให้พ้นจากทุกข์ ถ้าถึงสุข ขอให้สุขยิ่งๆ ขึ้นไป อาหังทานัง นิพพานะ ปัจจโย โหตุ สิ้นกาลนานเทอญ สาธุ สาธุ เตรียมน้ำกรวดน้ำรับพรเด้อ บัดนี้เด้อ เลขที่ออก รอให้เงียบไปซื่อดอก ย่านเว้ากัน ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะเมจันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัส สะตุ มาเตภะวัตวันตะราโย สุขี ทีฆา ยุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง ปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อา ยุ วัณโณ สุขัง พะลัง